सिखो कटो जाता อากุสิยะบวะนิกังโกไบเตยะตุวะอุจุสะอัตถุนะเลยะเลยะอปุโพละเลยุโลกะจิเตมะเตยะสังอะเพนตะบวะลังติเนยยัญเจเอชันสวะเนหลั่นจะภิเสยะอปุคะเต็งลวะเนยะอัญเญเอสังอะชันตาสังอะกังเมสังภิเตในปัญชันตาเตยะโรเมจีโก เอ็งกุลีมัลลาโดโลกะบาโจลูโซโลไมลูจันลูยันลูยันจีโกจองปาอองเตซองตวานันเนนิพพานเตยะปะตัสสาริโลโลตัตตะคายูตวาเดอายุมาจีโกจองปาอองเตซองตวานันเนนิพพานเตยะตันตะติอะมัจจีโลเนมุญญะมุมุนิเร အမှုတမကြီးဟောတော့ပါအောင်သေဆောင်သွားနိုင်တဲ့နိဗ္ဗာန်တရားကိုသူတို့လိုမမိုက်ကြမယူကြမမူးကြတဲ့ပြိဿတ်တွေမှာတော့နိုင်ငံတိုင်းမှာမရှိနိုင်တဲ့နေရာဒေသတိုင်းမှာလည်းမရှိနိုင်တဲ့လူတိုင်းလည်းတွေ့ကြုံခွင့်မရနိုင်တဲ့ဘုံကံအရွမ်းကြီးတဲ့လူတွေသာတွေ့ကြုံခွင့်ရနိုင်တဲ့ကမ္ဘာအံပွဲလောကအံပွဲ ဗုဒ္ဓသာသနာရဏာကျော်ကြီးပေါ်မှာရောက်ရှိနေကြတာဖြစ်လို့သာသနာကျင့်စဉ်အချုပ်တတိညာရှိရာထာနေစဉ်တိုးပွားအောင်ကြိုးစားအားထုတ်နိုင်လွယ်ကြရရဲ့လွယ်ကူသောအကျင့်လင်းမြန်သောအတိညာဖြင့်မျက်မှောက်ပြုလွယ်ရလွယ်နိုင်ကြပါစေကုန်တည်း अहं पंडे तितरने नाता अठेगा मनोगतं उपोतथातिला समाधियामि अच्छेपया यत्पिरोति यत्यतंगा กุเกยะกุเกยะตะนุกงตงบานิตะกวะตะนุกงบานิตะกวะชิปะโตชิปะโตอุบัติละโกอุบัติละโกกาลปัญจายะกาลปัญจายะเจนตงเจนตงสัตติปาอิพยาตุอิอัตตะตุอิอัตตะ นิสสัตตะนิสสัตตะตัตตะชังมะมิตัตตะชังมะมิตุมะเประตุมะเประตุอุสสะอุสสะโคระชังมะมิโคระชังมะมิมัญญะอะจิณมัญญะอะจิณมัจจิณโลภะมัจจิณโลภะสังสีกะสังสีกะกังสวะชังมะมิ มหุมันดาเลปัตตาเลนดาชอมบะมิอัยติสาตัสสาระมุราชอมบะมิญาสานิเลมัสสะเป เยเยชอมบะมิเยเยชอมบะมิกาดาสุราดิมุฏฐะนันตปันเลชอมบะมิอะเมนิยะอะเมมะนิฏฐะชอมบะมิเมตตาปูวะ
Shutwaga Kaunzwa Nibami Tisal Atto Chok Pupira Mitta Liran Chong Pecha Mebya Lai Suya Mebya Teya Tanga Apchen Tongba Yatana Amyata Hu Manzwa Pyocha Isaka Chok Maa Manzwa Piyankwa Yama Chanda Yavasi Payateya Tanga Apchen Tomba Yerana Amyata Hu Manzwa Pyocha Isaka Chok Sita Jipyo Niya Dunai Atu Nenya Lu Amyama Atu Nenya Mita Zuma Piyankwa Jama Chanda Javasi Ito Pyocha Mansaka Chak Saita Chipyo Metta Kuywe Atu Takwa Yawla Janya Lu Amyama Atu Takwa Yawla Janya Shien Lu Myama Piyang Kwa Jama Chanda Javasi Payateya Tanga Apchen Tomba Yerana Amyata Hu Manzwa Pyocha Isaka Chak Saita Jipyo Niya Dunai Atu Nenya Na Amyama Piyankwa Jama Chanda Javasi Payateya Tanga Apchen Tomba Yerana Amyata Hu Manzwa Pyocha Isaka Chok Saita Jipyo Yakwa Dunai Saita Jipyo Yone Dunai Saita Jipyo Naingan Dunai Atu Nega Metta Rang O O Chau Tanya Lu Amyama Piyankwa Jama Chanda Javasi Payateya Tanga Apchen Tomba Yerana Amyata Hu Manzwa Pyocha Isaka Chak Saita Jipyo Lani Dunya Saita Jipyo Yakwa Dunya Lu Amyama Piyankwa Jama Chanda Javasi Ito Pyocha Mansaka Chak Saita Jipyo Naingan Dunai Atu Nenya Dainta Pitu Apu Kinga Piyankwa Jama Chanda Javasi
Mito Pyo Chan Mansa Ka Chak Sita Chi Pyo Tashi Tu Nyan Amya Teng Chong Alam Tatawa Piyang Kwa Chama Chanda Javasi Chama Chanta Imyaga Nyazwa Kututuvasi Mitta Aswan Si Ichan Shunlan Javasi Pisa Chung Luan Pita Swan Lichan Javasi Chama Shunlan Pimatan Nyinchan Javasi Ito Pyocha Mansaka Chok Payata Tana Pimyama Shicha Tiran Pyamaji Yayato Iwan Atwanto Ilan Atwanto Iyako Atwanto Yashi Nijato Mitazo Nyani Dukwa Yahan Shinru Namya Nakao Napaundo Nidukwa Tatwa Alondo Ti Iyankate Kinyanja Basi Chongja Kate Kinyanja Pasi Puban Kate Kinyanja Basi Shinye Kate Kinyanja Basi Kosei Napya Chama Chanta Javasi Nalong Seiwan Shwen Chi Lan Yue Echan Javasi Uwe Yashi Nao Pa'au Machuen Kapen Miaswa Tattawa Mita Pyanvi Ivasi Ita Me Pongyan Neba Nata Pe Sayo Hotu Titarani Nataha Atengatma Nagatan Ubotata Tila Tadikam Katwa Dhamma Apamadina Tamparita. Aitya Ayam Pyucha Mevya. Tene Buddha Alam Sadhana Rone Natang Aya Chakse Tongku. Buddha Amwan Sadhana Rone Natang Chauya Shikku Ne. Koza Degye Tadhaung Dongya Shise Taku Ne. Kasang Lajan Tse Tongya. Karane Natang Tse Kuku Ne. Mila Tse Chauya Chandabarini Nyajan Echeima. Yangon Dain Tita Ji Kamaiva Mione Kuya Kwe. Takato Yita Lan. Takato Miata Ma Yung Atuan Nae. Kasong Labi Buddha Ne Teya Mako Chang Bibi Buddha Dhamma Tanga Dungpya. Puzo Jare Kongmu Mengla Pilu Jare Kama Buddha Dhamma Tanga Yerna.
ပုဇာမင်္ဂလာကောင်းမှုအကြောင်းပြုကောင်းမှုတရားကျိုးစားပြုလို့အထောက်ကြတဲ့အခါမှာဘုရားပုဇာဓမ္မပုဇာအဖြစ်ဖြင့်မယဘဝအဖြစ်ဖြင့်ဝမ်းမြောက်ဘဝအဖြစ်ဖြင့်ဟောကြားအပ်တော်လူဤအယိတ်တရားစိတ်တရားလို့အာယုံပြုကြတာပေါ့ဗျာ လူဤအယိတ်တရားစိတ်ကိုယ့်စိတ်ကလေးကိုယ့်အကိုယ်လုံအောင်အယိတ်ကလေးပေးဖို့လိုမှာပေါ့ဗျာအဲရောလူဤအယိတ်တရားစိတ်တရားမြတ်စွာဘုရားနောက်ပိတ်ဆုံးကဆုံးလာပြီးနေမှာဟောခဲ့တဲ့တရားလေးပါတရားလေးဆိုတာတော်တော်လေးမလို့တရားတို့တရားလေးပြောတာပါပြိကသုံးပေါ်ဤကငါရဲ့အားလုံးချုပ်မင်းငုံမိတဲ့ စကားတော်ဖြစ်တယ်ကြောင့်မလို့တရားကြီးတော်ပြောလဲမှန်တာပါပဲဗျကဆုံးလာပြီးမနောက်ဆုံးဟောတဲ့တရားတော်ကြီးပေါ့ဗျာလို့ပြိကသုံးပေါ်လုံးကြုံမင်းငုံမိတဲ့တရားဖြစ်လို့တရားကြီးလို့ပြောလို့လည်းရတယ်အပ္ပမတေနတံပါတိသာဒါမြတ်စွာဘုရားနောက်ပေးဆုံးဟောတဲ့တရားပဲကဆုံးလာပြီးနမှာနောက်ပေးဆုံးဟောတဲ့တရား ပိခွေပရိသတ်လေးပါးချစ်တတ်ချစ်သမီးတို့တုံမတရားချစ်ခင်စစ်ကောင်းဝင်တည်တင်ချစ်တတ်တင်ချစ်သမီးတို့တည်အပမရဏမမေမလျော့မပေါ့မစတัจ ကောင်းစွာမသွေးပြီးပြေဆုံးကြပါစေကုန်လို့တံပါတိထလူဤအယိတ်တရားစိတ်ဟုကောင်းမှုတော်အောင်စွမ်းအားဆောင်ကောင်းစွာမသွေးပြီးပြေဆုံးကြပါစေပြီးပြေဆုံးကြစေကုန်ရသည်။ စကလုံးလေးတူတူလေးတရားဟောရင်ရှိရှိကြီးဟောလို့ရတယ်လေပရိကသုံးပုံကိုချုံတာတာကိုဗျအပမရိနတံပါတိထနာယေနှုတ်ချိုးနေကြပြီသားပါမမေမလျောမပေါမစတัจ တရားအလုံးကိုချုံလိုက်လို့ရှိရင်မေခင်၈ပါးပါဗျတစ္ဆာ၄ပါးထဲမှာအလုံးလို့ရမယ့်တရားကမေခင်၈ပါးပဲပါပါတယ်ဗျဂျန်တဲ့၃ပါးကအလုံးလို့ရမယ့်တရားမဟုတ်ပါဘူးဗျမေခတစ္ဆာ၆ပါးတည်းပဲအလုံးလို့ရတဲ့တရားပါမေခင်၈ပါးကဒုက္ခတစ္ဆာကိုလည်းအနိုင်ယူနိုင်တယ်ဗျ သမုဒိယတစ္ဆာဝလေဖေရှားပြနိုင်တယ်ဗျဒီတော့တာတစ္ဆာဝလေအယယူနိုင်တယ်ဗျဘဝထဲမှာတည်ငြိမ်ခြင်းယဉ်ကျက်ခြင်းအချမ်းခြင်းဆိုတဲ့နိဗ္ဗာန်ရဲ့ဆုရစခန်းလိုပဲခေါ်လူစည်းစိမ်လိုပဲခေါ်လူဆွမ်းအားလိုပဲခေါ်ခေါ် အဲဒီစာအုပ်ပေးနိုင်တယ်ဗျအဲဒီမေဃတစ္ဆာမေဃရှင်ပါမေဃတစ္ဆာဖြစ်တဲ့မေဃရှင်ပါဆိုတာကလောကုတ္တရာမေဃရှင်ပါပါဘုဒ္ဓရှင်ကလောကုတ္တရာမေဃရှင်ပါမရသေးပါဘူးရောက်လည်းမရောက်သေးပါဘူးဘုဒ္ဓရှင်ကျင့်သုံးနေတဲ့မေဃရှင်ပါဆိုတာက လောကီမေခင်ရှိပါပါတေပါမဟာကုသိုလ်ရှိခုမှရှိတဲ့မေခင်ရှိပါအဲ့ဒါကိုပဲပုထုဇဉ်ကကျင့်သုံးကျင့်သုံးဆဲပါပုထုဇဉ်ကျင့်သုံးဆဲမေဃကလောကီမေကဟောမေဃဒိသအစီဖြစ်တဲ့မေဃကလောကုတ္တရာမေကအစဉ်ကြီးလည်းမတူပါဘူး
ปุถุชนจันทองเนี่ยเมฆาว่าปฏิปัตติธรรมปฏิปัตติยาว่าโลกุตตรเมฆาว่าปฏิเวทธรรมปันฑันဖြစ်တယ်တရားပါအရှင်ရှင်မတူကြပါဘူးเมฆาติสสาเมฆင်ရှိပါမကျင့်လို့ โลกิเมฆาကိုပဲเมฆาလောက်ပြီးတော့จันทองเนี่ยပါတယ်ဗျာโลกุตตรเมฆาเนี่ยล้านชั้นสัตว์เนี่ยจุจุซาซาเนี่ยอัธุเนี่ยတော့มาได้ပါเมฆင်ရှိပါတရားအချုပ်အဲ့ဒီเมฆင်ရှိပါကိုချုံလိုက်တော့တိခါ 3ပါးအိက္ခာ3ပါးတိက္ခာ3ပါးကျင့်စရာတရား3ပါးပါတရားအထုတ်တယ်တရားအထုတ်တယ်ဆိုတိက္ခာ3ပါးဖြည်တာကိုပြောတာပါဗျာဒါတရားအထုတ်တာပါဗျာ တိခါသုံးပါးကိုဖြည်တာဘောပဲတရားအလိုလုပ်တယ်တရားအထုတ်တယ်လို့ခေါ်တာပါလောကီမေကမာလည်းပဲလောကီအစွမ်းအတိုင်းသူလည်းမညံ့ပါဘူးခွေရတရားကိုတရားနဲ့တူအောင်သာလုပ်ရင်သူလည်းအစွမ်းတတ်တည်ချိမပါတယ်ဗျာချိမလို့လေလောကုတ္တရာမေကကိုကျေးဇူးပြုနိုင်တာဘောဗျာ အယောလောကုတ္တရာမေကကိုရောက်ဖို့ရာအတွက်လောကိမေကကိုကျင့်ရုံကျင့်ရဆဲပါတိပုထုရှင်ကတိရသမารိပညာတိခါ၃ပါးအဲ့ဒီတိခါ၃ပါးဆိုတာတခုတီသောဒုက္ခထွက်ပေါက်ဒုက္ခထွက်ခြင်းဒီပြာပေါက်ကထွက်လို့မရတိခါ၃ပါးမေကင်ရှိပါကိုကျုံးတတ်တဲ့တိခါ၃ပါး အပုက္ခတာထွက်လို့ရမယ်တခုတည်းသောနိဗ္ဗာန်သွားတဲ့လမ်းဒီပြန်လမ်းကသွားလို့မရောက်ဘူးနိဗ္ဗာန်သွားဒီလမ်းတလမ်းလည်းပဲရှိတယ်လောကီနင်းနေလဲလောကီနင်းနေလောကုထဝူတည်းပြီးဒီလမ်းတည်းမသွားအောင်ပါပဲတခုတည်းသောညီအေးချမ်းသာမှုအစီအမံကိုရယူတယ်လမ်းတဲ့ခါဆောင်ပါက တခုတီသောဒုက္ခထပ်ပေါက်တခုတီသောနိဗ္ဗာန်သွားတဲ့လမ်းတခုတီသောငြိမ်းအေးချမ်းသာမှုအစီအမံကိုရယူတဲ့လမ်းအဲ့ဒီသက္ခာလုံးပေါင်းထချုံးလိုက်ပြန်တော့သတိတစ်လုံးနဲ့ပဲကြံတော့တယ်ဗျာအပမာဒေနာတံပါတိထသက္ခာလုံးပေါင်းထချုံးလိုက်တာ အပမာဒတရားတစ်ပါးပဲကြံတော့တယ်အပမာဒတရားကပိဋကသုံးပုံအားလုံးတို့ရဲ့ကျင့်စဉ်အားလုံးတို့ရဲ့အချုပ်တရားပေါ့အဲအောင်တရားမင်းလို့ခေါ်ပါတယ်တရားရမှာပြင်ပေါ့အဲ့ဒီတတိတရားတတိကိုနည်းနည်းချက်လိုက်တော့သီလသမာဓိပညာတိခါသုံးပါး တခါတမဟောနည်းနည်းထပ်ချက်လိုက်တော့မေခင်ရှိပါဒါလုံးလို့ရမယ်တရားပါဗျလူဤအယိတ်တရားစိတ်ကလည်းအဲ့ဒီဆောင်အားကိုယူရမှာပါဗျလူဤအယိတ်တရားစိတ်အဲ့ဒီဓမ္မဓမ္မဓမ္မသရဏံကိစ္ဆာမိလို့အာယုံယူလိုက်ရဲ့ ဒီမေခင်ရှိပါဓမ္မမေခင်ရှိပါလို့ပြောလိုက်ရင်သူကအကျင့်တရားကိုအကျင့်တရားဆိုရင်လမ်းညွန်တရားရှိတယ်လေပန်းတိုင်တရားရှိတယ်လေတိခါသုံးပါးကအကျင့်တရားသူမှလမ်းညွန်တရားရှိတယ်ပရိယလမ်းညွန်ချက်အရမေခင်ရှိပါရဲ့ကောင်းဆောင်ဖြစ်တဲ့တတိနဲ့ညာ သမာဓိနဲ့သမာဓိတိဆိုတဲ့တရားအဲ့ဒီတရားကောင်းဆောင်တရားသီလသမာဓိပညာသိက္ခာသမာကလမ်းကြောင်းတရားပฏิပတ်တရား
mepo nipanga pandai deya kayu uteje deya deya chandona petulete amalebia a kayu uteje eritemabe alon apiro eribe utemele megan shepao chambiroma mepo nipang uteme Era Tamaya Mutonja Lokovare Tama Mutonja Sulaviate, Tadna Tonya Gove Piorava Tamandra Nangi Sami Mapare, Tamaga, Tatanago Piavare Tatanago Piare Tadna Lule Core, Tamalule Core Tadna Let Tonya Pe, Tamale Tonya Pe Tadna Tonya Sula Priya, Patipa, Patiweta. Tama Domio Sudale, Priya, Patipa, Patiweta. Salu Pioro, Priya, Patipa, Patiweta. Sagalu Pioro, Lanyon Teya, Lanchong Teya, Pantai Teya. Tama Maho. Assisting Koyame, Lanjong Shiame, Kayu Uteje Shiame, Tatamaya Mutonja Peria. I am not one Abamara, and a pedo at the time Abamarina, Mami, Mario Mapoma, Satejuan, Nuja, Abamara, the Abshin, Ta Chingo Pura Tua. Tayam Kataba Kisa Niso. Pido Kampokoli would tear Pido and a Peter. They cut down to a pupil Kisa Hudamiarugo, Abamara would chelaye, they cut down Baba, Lupura, they cut down Baba would chelaye, making ship Baba, Erao, be on Locha, be on Locha, they cut down Baba, be on T. Chuzaja, be on Dwati T. Chuzaja, they cut down Baba. Pero pima dele, pero pizo madele. Sazagani, bioino, a chinga carne, a rada me, a rada po yare, poor car pibide, poor car pizon doide, sasado fiodale. A chinga carne, a rada me, a rada po yabi, yopi, poor carma. Take out the machinzia, pibi, pile, pizo mabi. อ่าอโลโลยามาติขะตองมาก้องส่งเตยากะตะดีเนญญ์ลั้นจองเตยากะติละตมารีปัญญาปันตันเตยากะเมผ่อไนปันปาลุติโลสินดาเลยก็มาเปลี่ยนไปจี้ชื่อเลยพลละกะเตยเปลี่ยนแก่ได้ทุกข์เนกิเลส ทิสสาริบาเทมาปฐมทิสสาเนี่ยทุติยทิสสาว่าปาลาเกปิตาทุกข์เนี่ยกิเลสตาทุกข์โหกิเลสตาจุไก่ทาเดทุกข์อารมณ์อ่ะกิเลสตาละแท้มาอยู่เว้ยอวิชชาตนาอุศีเดกิเลสตาละแท้มาอยู่เว้ยทุกข์โหไม่รู้จริงทุกข์โหยักแคว้ลงไม่ผิดทุกข์โหยักแคว้มาแล้วไม่หุบ ทุกข์โหยักแคว้ในจริงนี้มาละมาแล้วไม่หุบทุกข์โหไม่ใจผู้ส่วนทุกข์โหจูกันได้กิเลสตาจูโกชอบาผุบาผีบาผัพบาดาดานี้มาละมาบาทุกข์โหไม่ใจผู้ส่วนทุกข์โหกันได้กิเลสตาจูอวิชชาตนาอุศีเด ตมุติยะติสสะตะนาอุสีเตกิเลสตาโจโกชอบาผุบาผีบาผัพบาตาตานิมาลัมมาบาอะสีสิงก้องรู้สัวเดก้องส่งเตยะนะปามาตติสุเรปะยังอะโอทุกข์โกไก่นะเด จบเสร็จแต่กิเลสตองตึกไหนนาโอ้เปียมายองเย็นตติอมัตกะรีนี่มาเป่มาเป่มาพี่รอนิซ้ํามาเปียสังจีซ้ํามาเปียตติอมัตติกุเสมมาซ้วยเมียนี่ตะหลอก
กิเลสตาบ่ผิดผู้เกินเด้อเปียผิดตัวแล้วเจ๊ๆนี่แหละผิดแต่บ่ถูกผู้ยาอภิเนวิโรอภิเจ้อกุตุวนยาละล้วยราบ่เปียตะดิละล้วนนี่รอกิเลสตานี่ถูกเปียนี่ได้คาจ้ะรอกุตุวนยาละบ่ล้วยผู้ยาลงชุบเด้มาอาผู้นี่ผิดกองน่ะเปีย ตะเดียกิเลสตาอลอนไหนมาเลยเปียหันตาจินเผยชาจินชุบวาจินโซเรนิตตมโยเนอนายโยนามาเลยตะติจองยะเดปัญญาโซเรญาณมาတော့ทุกข์อปေါ်มาอลอนอ้อสาญาณมาเลยเปียเตยะอลอลุบเตโซเรอ่ะทุกข์ไหนจินโลทุกข์โหจุกันเนกิเลสตาไหนจินโล เจตนาจะโจษาจะอัธุจาดาโซรทุกขกิเลสตาไหนเนี่ยเตียะก็ไปก้องส่งเต็มมาผิดเหมเลยตติยากิเลสตาอลอนไหนเนี่ยเปียตติจองยะเนี่ยญาณโซเรปัญญาทุกขปอมาอลอนอ้อสาญาณเนี่ยเปียได้อําโลตติปัญญาโหชื่อหาถ่าดาบะเปียเอ้อ ติละตมารีปัญญาติขะ3บาจี้ไล่เปียนတော့ทุกข์โหจุกันทะเดกิเลสตาโห3เส้นคွဲပြီးတော့อนัยโหเผยชะเดเตยา3บาဖြစ်နေတာကိုဗျာติขะ3บาကဒုက္ခโหจุกันทะเดกิเลสตาโห3เส้นคွဲပြီးတော့อนัยโหเผยชะပြီးတဲ့เตยา ตีละกิเลสตาอจัญซากุนนุ่นเนี่ยลวนจูผ่องเปลี่ยนได้แต่กิเลสตาอจัญซาริโกเผ่ไปเดญาณโนเปหลวนก้องละเดตีละกုံติกขาโกพอทุ่งเนี่ยเต็มไปบาเดสมาธิก็รอกิเลสตาอละซาริโกนุ่นเนี่ยต้องจันเนี่ยอศีลတော့ไม่ยောက်ပါဘူးစိတ်แท้เนี่ยถ้าจั่วต้องจันหลุช้าနေတယ် กิเลสตาอลัสสาริโหเผ่ไปတော့ไปပါတယ်ဗျအလုံးများလို့ပဲကောင်းလာတယ်တမာတိခုံသိက္ခာကိုလည်းဖော်ထုတ်ညံ့တံပေးပါတယ်ပညာခေါ်တဲ့ဝိပဿနာကတော့กิเลสตาอนุสาริอนุสาဆိုတာဖြစ်စေမဟုတ်ပါဘူးဗျအကြောင်းဆောင်ရင်အခြင်းမွေးဖြစ်လာနိုင်တဲ့กิเลสตาတွေပါ အဲ့ဒီကိရိသာအနုစာတွေကိုဝိပဿနာကယုံနာကြတဲ့မှာဖြစ်ဖြစ်ဝိပဿနာရှုရင်လည်းကိလေသာတွေကိုဖယ်ပေးပါလေဗျမျိုးမပြုတ်သေးလို့မြစ်တွန်နေတဲ့ကိရိသာပါအနုတ္တယကိရိသာလို့ခေါ်ပါတယ်မျိုးမပြုတ်သေးလို့မြစ်တွန်နေတဲ့ကိလေသာတွေကိုဝိပဿနာခေါ်တဲ့ပညာကဖယ်ရှားပေးတယ်လို့ရဲ့ဉာဏ်လို့ပဲလုံးကောင်းလာတဲ့ ပညာကုံတိခါကိုလည်းဖော်ထုတ်မြင့်တင်ပေးပါတယ်အဲ့လိုတိခါလုံးပါကအဆိုးကိုလည်းအနိုင်ယူတဲ့အကောင်းကိုလည်းအပိုင်သိမ့်ယူပြီးတော့မြင့်တင်ပေးတယ်ဒါကြောင့်ဉာဏ်လို့ပဲတိကောင်းသွားတာပါဘဝထဲမှာအဆိုးဆုံးဒုက္ခကိုကြိုးကန်ထားတဲ့ကိလေသာကိုလည်းသုံးစင်ခွဲပယ်ရှာပေးပါတယ်လူရဲ့ဉာဏ်လို့ပဲအလွန်ကောင်းလာတဲ့သီလသမာဓိပညာဆိုတဲ့ กงติกขาကိုလည်းพอทุ่งเนี่ยเต็มไปပါတယ်ตีละဆိုတာကလူရဲ့အလှတမာတိဆိုတာကလူရဲ့အရေးဝိပဿနာခေါ်တဲ့ပညာလူရဲ့ခံရထဲဝါတဲ့ခုံးတီလာဆိုတာလူအလှတမာတိဆိုတာလူရဲ့အရေး วิปัสสนาขอได้ปัญญาลุยะขัญญะเทวะได้กုံติละกะลุยะอะหละตมาริกะสิยะอะหละปัญญากะอติติยะยะอะหละโลเอโลคွဲเปียวเลยยาบาเลกิเลสตาวะไนนาก็โตเตชาพิตาบาชีอาอุสังเตยะก็ละกิเลสตาวะไนกิเลสตาไนทุกข์ก็บาไนโลดาโก แต่เลี้ยงร่างจองเดียวก็แล้วกิเลสตาก็ล้นในกิเลสตาไหนเนาะทุกข์ก็แล้วไหนเนาะล่ะบ่
ตะกะปั้นดันจีไล่เปียนหลอแม่พ่อเนี่ยนิพพานปฏิเวทาตาสนาขอได้แม่พ่อเนี่ยนิพพานนิพพานอ่ะทุกข์อาลงลดแต่เตียแม่พ่ออ่ะกิเลสอาลงอเปญရှင်းเป็ดแต่เตียถ้าอย่างเตียหลุดหลุดาရှင်းนี่ล่ะเว้ยทุกข์นายนี่หลุดลงจ๋าล่ะเว้ยทุกข์ลดชินหลุดจ๋าล่ะเว้ย ทุกข์นายนี่ว่ากิเลสตาโจผุ่งออกมาผิดจ้ะกิเลสตาโจก็ผุ่งผ่องนี้ผ่องผ่านนี่ดิพอป่ะเรียนแล้วเสร็จไปอะดาธรรมะหมดต้องเจ็ดแล้วขอบาเลยเปียอะหลุลงอย่างละทีหมดต้องเจ็ดเนี่ยลงอย่างมาเปียสาเวณีอาลงดีหมดต้องเจ็ดเนี่ยไปลงอย่างมาเปียสีบวายอาลงดีหมดต้องเจ็ดเนี่ยไปลงอย่างมาเปีย เอเนกามิตาจุตาวันนี้ที่มุตองเจเนเบลอยามาเนี่ยมุตองเจเบเดธรรมะกะธรรมะเนี่ยมุสรธรรมะกะลุงกุเตียตะบอเนี่ยเปล่าบาเดอาพ่อไม่รู้ตีพ่อรู้ตีตัวละชิงๆเลยอ่ะทุกข์ขอจังเลยอ่ะอาพ่อไม่รู้ตีพ่อรู้ตีแต่มาอติเบลอเลยอาชิงไม่รู้ แต่เราเนี่ยเราดีฮะธรรมะตีเลือดด้วยอะไรเนี่ยทุกข์ลดจางนิยจางช่างตาจางเสียมาลงหันเนี่ยก็พิจารณาไปเลยแล้วเบิกิสะสังเวสังเวธรรมะมุตองเจดังสังเวยามาเบียธรรมะเลยลุยเอเยกเดียเซ่สุระเทเดดานะพิโรโคโรพิมาปอบยา ลุยเอเยกเดียเซ่เดียเดียเดียโซดาเด็กขาดตรงบ้างว่าพิโรดาลุยเลยอะเจนเดียอะเจนเดียก็ตาลีพิโรดาทีละธรรมารีเป็นยาพิโรดากิเลสละอาจารย์ซาริโวอันนายอยู่นั่นเดียทีละปวารเดียละโซอัลลาสิทธิ์เรียนท่าจวบต้องจันนี่เรกิเลสละซาริโวธรรมารีอะเพเปเร สิ่งก็เลยลูกก็เลยตีพี่รอเต้นเด็ดเทวาตมารีเนี่ยอัลลัตตานซาเซมเปบาร์เลยสิ่งก็เลยก็เลยเต้นเด็ดเด็ดพี่เอาอัลลัตเซมเปบาร์เลยวิปัสสนาปัญญามีความเปรียบเทียบว่ามีตัวนี้เลยกิเลสอนุสาริโวเพเปเลยโยนันจามาชูยันเนี่ยพี่ขวัญไม่เอาเพล่าบาร์เลยพี่รอมาวิปัสสนาข้อเด็ดปัญญาคงเด็กเขาก็เลยพอโตเนี่ยเต็มเปบาร์เลย อะไรที่ขาดลงมาปองแท้ก็ยาวตายเดียร์ลูกชีบาเบียมันไม่มาเลี้ยวมาป้อมาซาบเสียสักลงเลี้ยวแต่ยกเก้าอยู่ไรเดียร์ข้ามามันเอาตัดที่ลงเลี้ยวไปอับประมาณเราขอรับมาเบียถ้าไม่เดียร์ลูกพ่อเดียร์แต่ยกเก้าเนี่ยเลี้ยมอยู่ค่อยเก้าลอยยาบาเด มัมมี่สุรากาเตียะเตมโยมัลโยสุรากาเตียะเตมโยมัปโปสุรากาเตียะเตมโยมัสสะสุรากาเตียะเตมโยอะโลหะทุกขะกิเลสานังยุระลังเสียงจีเวที่มัมมี่มัลโยมัปโปมัสสะมัมมี่สุราตติมัมมี่สุราตติก็เปล่าดามัลโยสุราวิริยะก็เปล่าดา วิริยะก็ตัดที่เนี่ยป้องลูกตาป้อตัดที่เนี่ยมาป้องตัวช่อมาไม่ยาบุวิริยะว่านั่นเรื่องสิตัวอะไรเนี่ยต้องตัวละน้องสุดตัวละตัดที่อ่ะพายามอะไรกว่าเดี๋ยวเราตะคุกโจ้ใจไม่พี่ยังเราไม่พี่สองเราสอบไปแล้วตัดที่ตัดที่อ่ะตัวเป็นอะไรแต่ตัวอย่างวิริยะว่าไม่ช่วยเยี่ยมอย่างแล้วก็เราเนี่ยตัวเราไปยาละ ตัดที่มาด้วยอย่างวิริยะก็ไม่ยากไม่ยากช่วยมาอย่างอย่างมันไม่สุดาตัดที่มาเลี้ยวสุดาวิริยะตัดที่เนี่ยวิริยะตัวเล็กตัวสิกาอาศัยเทวาราบยาแล้วก็มาเสียมยาอาศัยมาเตยเนี่ยเปล่าตรงตรงปานามาไม่เปล่าปายโยกามาไม่เปล่า เสียมีอาศัยเตโลเนี่ยเนี่ยตรงไรอย่างเบ็ดขานะขาเราตรงไรอย่างเบ็ดที่ติดตาตาโยกะตัตตาเปลี่ยนตัวเรียบอาศัยเตโลอาศัยเตโล
เฮ้ยมีอาสามเตอร์อ่ะมีอะไรจะทำเลยสารุกูเสียมาพี่ว่าบุญยาอาสามเตอร์ตัวเราตะคอนนักว่าจะทำอย่างไรสารุตัวเราเสียพี่เลยบีอาสักเตอร์เราเสียพี่ละรู้ว่าเลยเอาน่ะบ่สิ่งที่อาสามเตอร์จะรู้สิ่งที่เนี่ยสิ่งที่เชื่อสิ่งที่เปียสิ่งที่เชื่อสิ่งที่ปลุก กูสิบผู้เราคู่หากูผู้เราเนี่ยไม่ใช่หนาเราตุ้มยารีว่าผู้อันตัวกับเป้อาสามเทียร์ยาร์สิ่งเลี้ยงอาสามเทียร์ล้วยเอเยกเทียร์สิกาเลอาสามเทียร์พบเจอละเอาแต่ดีนี่วันนี้อาสามเทียร์ตัวเด็กขาดจารอกิเลสตาจังหลงนี่เดี๋ยวสิที่เขาเนี่ยตัวเดียร์ตัวเชียงวายจีราเบียตัว กิเลสตาจังปุรังเนี่ยสิที่อีตัวเดียร์กิเลสตาจังลงเที่ยงเมียเที่ยงเมียลงนี่เลยยาวเยี่ยขับเพื่อเสกเลยฮะสุดใจปีรอนี้ปีรอตัวเดียร์ที่ยังเนี่ยสุดใจเดียร์อีเดียร์แล้วมาปอตมารีกูขอรับยามาปอแล้วก็ ไปอายุมาสูสุสัยเสร็จเลี้ยเลี้ยเนี่ยที่เราไปเล่าเด็กปัจจุบันเราไม่อยู่มาพอสระเลี้ยเลี้ยเนี่ยสุสุสัยเสร็จอยู่เดี๋ยวตมารีบอกเปล่าเลยอะไรสิ่งนี้เนี่ยตมารีอะตัดที่วิญญาณอาศัยเดือดร้อนอย่างนั้นอะไรอย่างตัวกิริยาวไหนตัวเดียร์เลยเพราะว่าเปลี่ยนไปพี่เจ้าทุกคนในกิริยาตมารีอะกิริยาวไหนตัวเดียร์ สิ่งหนึ่งหลายเรื่องข้าจารอยังว่าพ้นไปไหนเลยเบียตมารียาปีนยาวจิตสุพิวเลยเบียยังว่าจิตสุพิวเลยเบียแล้วตัวมาซาสุเรียงปอลหลายเรื่องข้าจารอทุกข์อภิมาโอซานยังตัวละกูเบียทุกข์อภิมาโอซานยังตัวละปีนยาทุกข์อภิมาไหนตัวละ ยังก็ทุกข์พอมาในตัวละยังก็ทุกข์พอมาในตัวละแกเดียมาเด็กก็เดียแทนเด็กก็จีบอย่างที่จะข้าแต่ในพี่องเดียมามากว่าอาเคบิดว่าเดียมาเด็กแต่ดีเนี่ยวันนี้ตัวเองมาตัวเราสิ่งนี้ตัวนี้ยังไม่ลงพ้นเลยดอกวิปัสสนาที่ก็ พอรู้ยาตัวเราทุกข์อภิมาอันไหนอยู่นั่นตัวเรื่อยเดี๋ยวมาดูกองลาจิลาเหไม่อะไรกองลาจิลาเหไม่สิ่งเนี่ยไม่เสียอายุชักกันเนี่ยชักกันเนี่ยชักกันเนี่ยไปเป็นเนี่ยปีปีเดชีบาลาเหตุทุกข์อภิมาปีนี้อันไหนอยู่ตัวเรื่อยข้าจารอ สุดว่าตั้งนายลงมันได้ละตั้งนายนันนายตั้งนายเลนายแต่เช่มามาลงตัวผู้ยาทุกข์เขาหนีตัวละเอารามาซาลูกคอได้เลยมาซาเรียปีนี้ว่าเพราะว่ามาตัวขยันแค่เด็กทุกข์พอมาว่าจะยังตัวละกูผู้ยา เอามาลูกจ้าอยู่ที่อามาลอยาเดียร์นายอยู่ตัวนายเดียร์แล้วตัดดีอากิเลสดับประมาณนายอยู่นั่นเองเพียงแค่ทุกข์ประมาณลมหายเนี่ยอะไรตัดดีเพียงเอาไปกองสองเดือนนั่นแหละมั้งนะเดียร์เราเล่าต่อตัดดีเพียงเอาอุ้ยสองบาทเด็กขาดสองบาทแล้วจังเข็มบาทไม่พอในบ้านอุ้ยเดียร์บา เดี๋ยวอย่าไปขอดังลีน่าทาวน์จีโปอาจารย์ตัวเราเองดีแต่มาลูดาพี่เดี๋ยวมาหูละแต่มาลูดาพี่แต่มาหลังจากแทนตัวลีอาจารย์ฮะกบามาชาบาลูเทมาเดียวปาเดียมหูละแต่มาลูดาในงานไหนมาไม่ชิวเลยในงานไหนมาจังมาไม่ใช่สิ่งที่ดีเด็ดปกว่าแต่มาลูดาพี่เดี๋ยวส่วน Tama mudain tua ba.
Kanakisa Kamyamyaha Go Tawan Yume Tamakisari Pshetwajavariya Ayama Mide Tatiya Malyode Wariya Mapoya Namariya Masari Pinyaya Liku was a Sichiwao Separawane Tiyari Jivaya Poisoned Tatiyale Separawane Poison Wariya Tujitata Sibam Wanushiyame Tadini Twero Wariya Napoisen Maya Tuale Poisoned Maya Separawane Tamariya Separawane Poisoned Maya Pinyale Tamaviziya Napoisen So Separawane Poisoned Maya Tayong เดี๋ยวมาถ้ากลัวว่าสิกูนี่ดาวล่ะเปียสิอนาปิเตกิเลสตาโหละสิกูแม้อยู่อนาปิเตทุกข์โหละสิกูแม้อนัยโยแม้ลมโมแม้ตาดิโกอนัยอยู่ภิรเพราะว่าอนิจจังโหขัตตุทุกข์เนี่ยแม้ทุ่มแม้เอาสิอสิอสัตเตตัวโหละสิกะลิเน่ภิรญีตัวล่ะเปีย อะไรจำเลยปัญญาเนี่ยป้อนลาดาเนี่ยทุกข์ปมบ่าวอสัญญ์ยองตัวลาเนี่ยแล้วตีละตมารีเป็นยาติขาตองบ่าแต่ยาโลกาดีกาตูเบียแต่ยังกุตุลเลวเดกุตุลเลวเดบาลุยามาเลกุตุโออายุตมาเบียจิงฮอดาเดสกลงเนชีเดเล กัตตปังกุตตลังลุโสดากุตโตเอกังโลยามิอาอามอาอาโลยามิปัสสังสิสิเมสิสิโลยามิปะจังมาจังมะปะเนเอกังโลยามิกัตตปังกุตตลังกุตโตเอกังโลยามิก็มีกุตโตโลกะปาโลยามาเลยตะยุพอไปได้เปียสริตตปังปรมัสสริยะ ติละตมารีเปญญาเตกะตองยะอัจฉิมยะก็ผีบาถ้ากุตุลุฏฐาเบ้กุตุหาติโตမျိုးเบ้ติละผีเดตมารีปวาเดวิปัตตนาชุเดถ้ากุตุลุฏฐาบาเบ้กุตุหาถ้าลุยามาเอ้าติละตมารีเปญญาผีดากุตุตองမျိုးลงเนละเบ้ ก็ตัวตัวมีรถลูกกูไอ้ยิ่งกูกูชาบีรู้กูว่ากูลงจากนี้ไอ้ยิ่งกูโมกาเปิดอะไรทีละไอ้ยิ่งเลี้ยงก้าวหน้ากูนู้ต้องยามุรีเกณฑ์เนี่ยโอ้เปียอะไรกูจีนว่าเลยจระดีซะเลยจระชิดเลยจระกูว่ากูจีนอยู่ขันยาระกันรอคงว่าชีสเอามาเปียทีละลงตัวเด็กกูว่ากูจีนว่าเด่นอ๋อเด็กขาดยา ก็ลงบ้านมันยี่เจมันชีมาตัวพี่ดอมมามันชีด่ากูว่ากูล่ามันลาจีด่ามาหกกูกูว่าผมมาทีละตีนี่ได้รีบตัวบ่จ้าลงลงมันเดี๋ยวมาเนี่ยเนี่ยมาอะไรอาเมียรู้เพื่อนมีสิ่งนี้ทีละตีอาขานาวชีจันรู้จีด่าว่าเนี่ยก็ขานาจีกูจีบีรู้เดี๋ยวจะอุจามีได้เนาะทีละวิชิโคลาบ้าเฮ้ดีขานาจีอะทีละยารนาเย ทีนี้อายุว่าล่ะจะอายาไปยาสิโคได้ยาคุกขันาทีละคงอายุพิวกัวกุสิโคได้ยาตมารีคงเลยอายุพิวจะสิโคได้ยาเวปัตนาปิญญาคงโมจีบิดอสิโคได้ยาเอ้าทีละตมารีปิญญาเด็กขาดมากุตโตตงมีลูกทายาทีละวัวพีบาตมารีวัวปัวบา วิปัสสนาชิวบายังขายังขามาลบปานเนี่ยนิรันดร์ลบปาติขันนาจิโกนิรันดร์ช่วยนิเรติขันนาทีนิจขันนาพิเนเรติขันนาทีลักษณะขันนามหุบปาตลอดจิงสานิจมหุบปานิรันสานิจพิเตด้วยอีขันนาจิเลนิจขะจีอังเข่งปีบาเพราะว่าอันนี้กุตุรี นี่เส้นตัวองลบไปบ้ากันอะไรนี่ซาพเช่นเดียวนี่ตัวเก่ากุตุโตมิโกยังขันพิโรกุตุลบไปบ้าติลาพีตมารีพีวิปัตนาชูไอเดดานาลุเลมาด้วยบาลาด
ดานะลงยันละติขะตรงบาลั้นจองขึ้นปิขะมาตาลบปาปะผิดโลเลยสรว่าดานะปฏิปัตติมาปาหมู่เลยตุกุปฏิปัตติต้วยเจนอติขะลงบาลั้นจองขึ้นไล่เตเปียลั้นจองบ่ดานะติ้นไล่เตเปียติขะลงบาลั้นจองเนี่ยอตุดานะโอ้นิพพานอยากแท้ๆจริงๆสุขุตัวเลยเปีย အဲ့တော့အလှလို့ရင်လည်းတိခါသမ္မာလမ်းကြောင်းခင်းပြီးမှလောက်ပါတိခါသမ္မာလမ်းကြောင်းအတိုင်းပဲလောက်ပါအင်းတက်ကမိသားစုတွေကြွေးတာတိခါသမ္မာလမ်းကြောင်းအတိုင်းကြွေးပါဓမ္မချက်တာဟင်ချက်တာအလုံးတိခါသမ္မာလမ်းကြောင်းခင်းပြီးမှပဲလောက်ပါငါကတော်ဝန်ထမ်းတာတိခါသမ္မာလမ်းကြောင်းခင်းပြီးမှထမ်းပါအိုးရင်လည်းတိခါသမ္မာလမ်းကြောင်းပေါ်ပါပဲ โอ้นานเอาจุสะเปซะมาอาจารย์พระเปียโลนายินเลยติขะตมะลั้นจองบ่มาทีละอหละนี้เนี่ยนานได้เอาตมะรีอหละนี้เนี่ยนานได้เอาวิปัสสนาอติญญานี้เนี่ยเต็นๆๆๆๆว่าๆนานได้เอานานแน่นซ้ําสิเอานายายุ่นแน่เอาเอลอซ้ออะไรเนี่ยรังเข็นพี่รอนี้นานเอาจุสะไปบ่ အောင်ဓမ္မအရှိကကျင့်စရာတရားအရှိကတိခါတောင်းပါတိလပြောရင်သရဏဂုံပါသွားပါတယ်ဗျာသရဏဂုံပါရတာကဟောပုံညာကိရိယာဝတ္ထုဆယ်ပါးမှာအဲဒီဆယ်ပါးကိုချုံလိုက်တော့ဌာနတိလပါဝနာလို့သုံးမျိုးချုံလိုက်တယ်သုံးမျိုးချုံလိုက်တော့ဝိယဝိစ္စနဲ့ပါစာယနာနှစ်ပါးတိလထဲမှာပါဝင်တာဘုရား အဲဒီမှာအပ္ပဆာယနာဆိုတာကဂုံကြီးတဲ့ပုဂ္ဂိုလ်တွေကိုယုတိတာမြတ်လို့တာလိစတာယုတိပြုတာအဲဒီအပ္ပဆာယနာကိုတိလာထဲမှာသွန်တာတယ်သရဏဂုံဆိုတာလည်းဂုံအကြီးဆုံးဖြစ်တဲ့ရဏမြတ်ဆုံးပါကိုမြတ်မြတ်နုံနုံနဲ့စိတ်ထဲမှာထက်သွင်းပြီးတော့ယုတိတာလိစတာမြတ်လို့တာပူဇော်လာပါပဲ အပ္ပဆာယနာသဘောမျိုးပါပဲသရဏဂုံဆိုတာကဒါကြောင့်မလို့တိလာထဲမှာပေါင်းဝင်သွားတာဗျာတိလာထဲမှာပေါင်းထည့်လို့ရတယ်ဗျာတတ်တတ်ခွဲခြင်းရံသရဏဂုံလို့တတ်တတ်ခွဲလို့ရတယ်ဗျာအဲဒီလာသရဏဂုံတမာတိပညာဝိပဿနာပညာလေးခုဒါနလည်းမလုပ်လို့မဖြစ်ဘူးဧကံလို့ရမှာဆိုတော့ဒါနပါထည့်လိုက်တော့ ၅မျိုးဖြစ်သွားတယ်ဗျာကုသိုလ်အမျိုးအစားရမြားကြီးကိုနေတိုင်းပေါ့ပေါ့ပါပါနဲ့ခန္ဓာကိစ္စဆောင်ရည်ရဲ့နှလုံးကိုဖြစ်နေတဲ့ကုသိုလ်၅မျိုးတည်းမှာအကုန်ပေါင်းပြီးတော့မှနေတိုင်းမဖြစ်မနေလောက်ရမယ်ကုသိုလ်ဟာဝတ္တရားမဟုတ်ပါဘူးတာဝန်ပါတဲ့ဗျာဘာဖြစ်လို့လဲဆိုဒုက္ခနဲ့ကိလေသာနဲ့မေ့ချင်အောင်လေဘယ်လိုလဲ ဖွားလုံးကလည်းငိုခဲ့ရတာဒီဒုက္ခနဲ့ဒီကိလေသာကြောင့်ကြီးလာတော့လေတရားအတိမပါရင်သူတို့ကြောင့်မငိုနေရတာပဲအဖို့အဖွားဖြစ်တည်ကြောင့်အဖို့ကိုအဖွားကိုတောင်ဆက်ငိုနေရတယ်ဘယ်လိုလဲခွဲဒုက္ခတွေကိလေသာလွန်လွန်နေတော့မင်းတို့ဟာမင်းတို့တာဝန်အရလားဝတ္တရားအရလားအာကျွန်တော်တို့ကတာဝန်အရပါခင်ဗျခန္ဓာဆိုနှိစ္စရမယ်လို့တာဝန်ပေးတာပါတယ်ခင်ဗျ ဒုက္ခနေနေဆဲရမယ်ကိလေသာနေနေဆဲရမယ်ကိလေသာကအဓိကစိတ်ကိုနှိမ့်ဆဲရမယ်ဒုက္ခကအဓိကယုတ်ခန္ဓာကြီးကိုနှိမ့်ဆဲရမယ်နောက်တန်းကုလောမနှိမ့်ဆဲခံရတာပါပဲသူတို့ကတာဝန်အရရတယ်ဗျရှင်ရဲတို့ကိလေသာအပူရောကတာဝန်အရရတယ်သူတို့ကနိုင်တာလဲဒီသိက္ခာသုံးပါးတရားပဲရှိတာဆိုတော့ကဲငါလဲတာဝန်ကိုကြည့်အောင်ထမကွာတရားမှာတိလအပြတ်မခံနိုင်ဘူးဟေ သမားရီတရားမအယောမခံနိုင်ဘူးဟေတင်းတင်းရလောက်ရလိမ့်မယ်ကွာတာဝန်ကွာတာဝန်ကွာဝိပဿနာနေစဉ်နေစဉ်ဖြစ်အောင်လုပ်မယ်ကွာဘဝအနှစ်တရားအောင်တိုးအောင်လုပ်မယ်တော့သင်္ခါတော်မှာဖြစ်တော့ရမယ်လေဒါနပါထည့်လိုက်တော့၅မျိုးဖြစ်သွားတယ်လေဒါနကလည်းမလုံးလို့မဖြစ်ဖို့ဗျကမ္မတက္ကရာသမာဓိဋ္ဌိညာကောင်းကောင်းရထားတဲ့ပုဂ္ဂိုလ်များဟာ ကိုယ့်ရဲ့ကံတော်ကိုညာနဲ့စဉ်းစားကြည့်ရင်ဒါနရဲ့
ตุกกังอสวงก็เลยเนรามะหุบผู้ญาตันเตยามาชีวะชาเดะอะคามาญาวริยาไส้ตะหลอกตัวอะยายอกถาโอชีวะยีเดะอะลวงอะเส้นผีดาอะลวงผีจ่องดาสาวะนี่อะกงผีเลยดาดานะอาเนตัวเดะปกโกจะรอดานะกังกะเนเดะเปียเนรอชีวะยีกังมาเลยอะเส้นมะผีจินผู้ญา ญาวริยาไส้ถาจิตองมากังกะเนเดะอะคาจะอะเส้นมะเปียจินโบเอลอดานะกันเนรอสิวะชาโลอะอะเส้นมะเปียอะเส้นมะเปียรอมะลောက်มะลောက်ดอลกะสกาหลุบ่เกบยามะลောက်ดอแลเลวะแลสาริทุกข์แขยองจะไล่ยองบ่แลวะแลสาทุกข์แขยองจะพี่ ကျိုးစာဝင်ကြီးလုံးရတယ်ဗျာစိဝါရှာလို့မပြည့်အရှင်မပြည့်တော့ပါလက်ဆွတ်တွေလက်ကောက်တွေနှက်ကတ်တွေဆွတ်ချိုးတွေလက်ဝဲလက်စားလက်အများဆုံးအမျိုးသမီးမှာပဲရှိတာပါမြတ်တမ္မာထဲလျောင်းနေနေပေါ့ပါပဲရှိတာပါလက်ဝဲလက်စားတွေထူးခွဲရောင်းချပြီးစာဝင်ကြီးလောက်ကြတယ်ဗျအဲ့ဒါမျိုးလိုပဲဒါနကံနေတဲ့ပုဂ္ဂိုလ်တွေ ชีวะชาลุอาศีไม่ปีรอสาวนีไม่ปีจองบ่ญาไม่ปีจองดอแล้วก็เลยสาริทุกข์แห่งย่องจะมีแต่เด้ญาตีละบ่เปล่าดาคุณน่ะลงว่าตีละตีลุยะอละตมะรีตีสิยะอละวิปัตตนาตีอติยะอละลุยะอละจ้องตันดาก็ตีละญาติบัวเนี่ยนอกบัวกู้แม้สุตุปามาญาตุมะปาเมนังเหยามะญา นิพพานเมปุติกุเมสุตุปามะเปียตุมะปาเมนังเหยามะเปียอะริตีละเลวะเลสาโวทุกข์แขยองจะมีแต่เด้เปียสาวะนี้มะลောက်โพมะเปียแลผู้ซอโหตุเมอัตตะตัมมีบายอปันนาติปะดะวิริติตีละอะระตันสาลีเลวะเลสาลีโกทุกข์แขยองจะละยะบีเปียปันนาติปะดะอากุโต ပါဠိဗျာပါဏတိပါဒဝေရတိတိလာလေးထူခွဲရောင်းချလို့ရတဲ့စာဝယ်နေလေးကဘာမှလည်းမပြောတော့ကြာကြာကြီးလဲသုံးရတာမဟုတ်အများကြီးလည်းမဟုတ်ဟောပါဏတိပါဒကပြန်ပြီးတုံ့ပြန်ချိုးပေးတဲ့အချိန်မှာတော့ကြာမယ်ဗျမြားမယ်ဗျမရှုံနိုင်မရှိနိုင်ခံရမယ်ဗျ ကုသိုလ်များလိုပဲကုသိုလ်လည်းနည်းနည်းလုပ်ရအများကြီးချိုးပေးတာရှိတယ်အကုသိုလ်လည်းနည်းနည်းလုပ်ရအများကြီးချိုးပေးတာဒီကြာလဲကြာမယ်များလဲများမယ်ကဲသူမရှိဆဲသူမရှိဒုက္ခရောက်မယ်ဒါနအစွမ်းကိုထင်မသေးနဲ့တီလာကိုတောင်းခံထားတာသူဗျာဒါကြောင့်လည်းလောကစကားဆိုရွတ်ပြတယ်မို့လားဥမာတောင်းမှာတီလာဆောင်မယ်ဆိုတာလေမှန်နေပြဒီစကားက ဒါနကတိလဝတောင်းခံတာတာတိလအလှတော့နည်းနည်းမှအထိမခံဘူးကွာတို့ဘုရားမှာတိလအလှတော့နည်းနည်းမှအထိမခံနိုင်ဘူးကွာဒါနကောင်းတဲ့ပုဂ္ဂိုလ်ကပြောနိုင်တာပေါ့ဗျာသူအရာရာရှင်းပြနေတာကိုဇာဝနီးမပြေဆုံးတော့ဟောလဲဝါလဲစတမျိုးရောင်းရပြန်ပြီဗျအတိန်တာဒါနဝိရတိဆိုတဲ့တိလ လှလှလေးကိုထုခွဲရောင်းချမိပါရောဗျာသူများပြည်စီခိုးပါရောဗျာသူများပြည်စီခိုးတော့ခံစားခွင့်လေးရနည်းနည်းလေးရဲကြာလဲမကြာပါဘူးသူကတုံ့ပြန်လာတော့ကိုယ်ကိုပြန်မကောင်းချိုးပေးတဲ့အခါမှာတော့ကြာလဲကြာမယ်ဗျများလဲများမယ်ဗျာမရှုံနိုင်မရှိနိုင်အကြာကြီးပေးပါဗျာ ဒါနအားနဲ့ရနော်တိရမျက်နှာငယ်ရလိမ့်မယ်နော်တိရမျက်နှာငယ်ရလိမ့်မယ်အပယ်အကျဉ်းထောင်ထဲမှာလည်းထပ်တလဲလဲသွားနေရလိမ့်မယ်နော်လူဖြစ်လဲလူဘဝအကျဉ်းထောင်ထဲခဏခဏသွားနေရမယ်သဘောရှိတယ်နော်ဒါနကံဟာတော်တော်တိရကိုတောင်းခံထားနေတာနော်အားယောင်ဒါနလည်းမလုပ်တော့မဖြစ်ပါဘူးဗျာ ဒါနလုတ်တော်လဲဒါနလုတ်တတ်တဲ့ပညာလိုပါသေးတယ်ဗျာဒါနလွယ်တော့လွယ်ပါတယ်ဒါပေမဲ့သမတုတ္တမရှိရင်
Okay, some pin it up, Alia. A Luloya, a Lua Napain Shirelia. A twin Dana, a pin Danalo, Napain Shirelia. A twin Dana, a cushy sirna tega, tow you yarava. Tata, meta, pinya, usida sirna gauniba. ပေးရတာအလုံးပြောတဲ့စေတနာပေါ်ဗျာကုန်နာနည်းနည်းမှမမြင်ပါဘူးဗျအရာဝဒမြေအောင်ကြည့်နေတဲ့စေတနာမျိုးပါဗျပြန်ပြန်တွေးကြည့်တွေးလို့မဝနိုင်တော့အမနာကြည့်လို့ဝန်တရားရတဲ့စေတနာမျိုးပါဗျအတွင်းဒါနာပါဗျဒါနာဒါနာနဲ့တူအောင်လုံးမှာပဲအကျိုးကြတဲ့ဖွံ့ဖြိုးပါလေဗျအပေါ်ရံပကသနာလောက်လုံးတဲ့ဒါနာကအကျိုးမျိုးမဖွံ့ဖြိုးပါဘူးဗျ ကုနာတိခါတမလမ်းကြောင်းပေါ်တင်းတာတဲ့ဒါနာကအလုံးအားကိုးရပါတယ်ဗျတတမေတ္တာပညာဥစည်းတဲ့စေရနာကောင်းကိုအတွင်ဒါနာခေါ်တယ်အပြင်ဘက်ကပစ္စည်းကိုအပြင်ဒါနာလို့ခေါ်တယ်ဒီနှစ်ခုကိုပေါင်းပြီးတော့လှူမှတ်တာဒါနာစစ်စစ်ဖြစ်တာဗျအတွင်ဒါနာကသူကအကျိုးပေးမှာဗျ အပြင်းဘက်ကပစ္စည်းကကျိုးပေးတာတော့မဟုတ်ဘူးဒါပေမဲ့သူကစေတနာနဲ့သွားပေါင်းလိုက်တော့စေတနာမှာဒါနာစေတနာလို့ဖြစ်သွားတယ်ဗျပစ္စည်းကြောင့်ဖြစ်သွားတာပါသူတို့နဲ့ကိုပေါင်းလိုက်တော့မှဒါနာစစ်စစ်ဖြစ်သွားပါဗျဒါနာစစ်စစ်ဖြစ်အောင်လုပ်တာလို့ရှိရင်တော့ဒါနာရရှိရများပါတယ်ဗျမနဲ့လာပါဘူးဗျအခုအိန္ဒိယမိသားစုတွေကြွေတာပေးတာဗျအလူပဲလတ်လတ်ပါပါဖြစ်တယ်ဗျ နေတိုင်းဈေးဝယ်နေကြတာပဲဈေးရောက်နေကြတာပဲအတွင်းဒါနာသာထည့်သွင်းတဲ့ရင်တော့ဗျာဒါနာကရောင်းရင်းဝယ်ရင်းထောင်ရတယ်ဗျအခွင့်ဆောင်တာဒီဒါနာဖြစ်တယ်ဗျကောက်ခပေးတာဒီဒါနာဖြစ်တယ်ဗျရှေးကုခပေးတာဒီဒါနာဖြစ်တယ်ဗျအဘိတ္တဖို့ပဲရည်ချီတာပါဗျအဲကြောင့်ဒါနာကလွယ်တော့လွယ်တယ်ဒါပေမဲ့ဓမ္မတုတ္တအားနဲ့ အရွယ်ဆုံးကအခက်ဆုံးဖြစ်နေတတ်တယ်အခက်ဆုံးဖြစ်တော့ကွက်ကြော်နင်းနင်းသွားတော့တာပေါ့ဗျာအတွန်းဒါနာအားနဲ့တော့တချို့ကိုမိသားစုတွေကြွေးတော့ညီးတယ်မို့လားဗျာမိသားစုကများတယ်စားဝယ်နေရင်မတတ်တာဖို့အကုန်ကြကများတယ်ကောင်းနာနေရတာမကားမိဘူးကောင်းနာကများရတာကနဲ့တော်တော်စိတ်မောစရာကောင်းပါတယ် ตัวนี้เนี่ยตันจ่าละตะโคโคละขันหารู้นี้เนี่ยตันမျိုးပါလားဗျာသူတခုခုလာခံလို့ခံရလို့ကြီးတယ်အတန်မျိုးကြီးနေတာဗျာတကယ်လဲတခုခုခံနေရပါတယ်ဗျာအိမ်ထဲမှာအတွင်းတခုရှိပါတယ်ဗျာတခုရှိတယ်ဗျာဓမ္မတုတ္တရှိတယ်လူပဲတခုခံတည်ပါပါဗျာတခုကပါလဲဆိုတန်ရောစင်တဲ့ဗျာကိရတာဥစုပါဗျာ တိုင်ဝဲစင်ကအလှလုပ်တဲ့တရားမဟုတ်ဘူးဗျအလှဖြုတ်ချတဲ့တရားဗျတိုင်ဝဲစင်ကသွားပေးလို့ဘာဒါနာမှမဖြစ်ဘူးဗျသူကအလှဖြုတ်ချတာဗျသူကတပါးကတိတ်ရင်လှပြီဆိုတော့အယောင်ဆောင်တိတ်ကောင်းတယ်ဗျတမုရိယဒေသနာမင်းနဲ့တသံတရားလုံးသူကထုံးတယ်အောင်အလေးချင်းများခဲ့ပြီဆိုတော့အယောင်ဆောင်ကောင်းတယ်ဗျဟဲ့ကိုမိသားစုတွေကြွေးတာ ตราเตียสิสิเนี่ยจุ้ยมาบ่ตราเตียเนี่ยไปดาเบ้โกเทนดาเทนดาตัวตันย้อนสิงห์ตราเตียเทนนี่ดอกว่าอะยองซองก้องเนี่ยตะโคว่าดาหน้าโคฉะดาตุโคฉะดาน่ะไอ้ไรเองเนี่ยโคโคฉะดาตุเบ้เนี่ยตันย้อนสิงห์เนี่ยมิตรสุริจุ้ยดาตราเตียสิสิกะเลนี่จุ้ยซ้ํามาละกวยตราเตียเนี่ยจุ้ยดาบาเบ้ตุเทนดาว่าอะยองซองก้องน่ะโหเนี่ย ตันโยเซนที่อลุลุเตเตยะมะหุอลุผุ่ชะเตเตยะแห่มิตาสุริยะจุจาเมตตาลีนี่เอเอเมียนๆดิจีจีเลนๆดิเป้ซ้ํามาจ้วยซ้ํามาล่ะเมตตาเนี่ยเป้ดาเบ้โกตุเทนนี่ดาเลยยองซองก้องดาโวตะโคอ่ะมาชวนเมียวยองซองนี่ดาอะเปียต้วนวนมิรอตันโยเซนตะโควนนี่แหละเปีย Mitta ne jira bhe go ne tu pyo lai ta.
ตุเทนาပြောတာလေဩဇံယောဇင်ကန္တရာတရားလည်းမဟုတ်ပဲနဲ့တရားတရားအယောင်ဆောင်တခုတခုဝင်နေတယ်တခုပုံစံနဲ့ဝင်နေတာပစ္စည်းပေးလိုက်တော့အရာမပေါ်ပဲနဲ့ကုန်လာတော့တာမြင်တော့ဒါတုံတချို့ကတခုလို့တတိသေးဘူးအဲတို့ပေးတာတော့ကြာပြီဟဲ့ဒီမိသားစုတွေကျွေးနေလဲကြာလာပြီဟဲ့ တပြုံးပြုံးတပြုံးပြုံးနဲ့အလူပဲကြီးပုံစံနဲ့ဘယ်နှခါဝန်းစားခဲ့တယ်လေအဲဒါဖြင့်ငါတို့အလူတွေတခုခိုးတာတော့ခံရတာတော့တေးချာနေပြီခုနတတိပညာဥဆောင်လိုက်တာအဲ့ဒါပဲဗျာတခုဖမ်းဖို့တခုဖမ်းဖို့တတိယတခုနိုင်တော်ဗျာဟဲ့တန်ရောရှင်တတိယတတိကဘုဒ္ဓရှင်ဆိုတော့ တန်ရောရှင်မကင်းသေးပါဘူးကွဆွေမျိုးအပေါ်လဲတန်ရောရှင်မကင်းသေးပစ္စည်းအပေါ်လဲတန်ရောရှင်မကင်းသေးတပိမဲ့တန်ရောရှင်မကင်းသေးဘူးဆိုတနေကုန်တန်ရောရှင်ပေါ်မှာဆွဆွခုံပြီးတော့ပူပူလောင်လောင်နေတော့မနေနိုင်ဘူးကွဒီဆွေမျိုးတွေနဲ့ဒီမိဘတွေနဲ့ကံကဆုံပေးတာကုတ္တမြားမြားရကြပါစေဆိုပြီးတော့ အဲ့လိုရည်ရွယ်ခြင်းနဲ့ဆုံးပေးတယ်ဆိုပဲဒီပုံစံနဲ့ဆိုရင်သူတို့ရောက်ရင်အလွန်နည်းနေလိမ့်မယ်ကဲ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 တန်ရောရှင်ကဲပေးပဲပေးပဲပေးပဲတတိယတတိယတော့မင်းဆိုနိုင်လာဦးရတတ်သွားသွားဒီမိသားစုကိုဒါနပုံစံနဲ့တင့်တင့်တဲတဲထဲထဲဝါဝါပြုံးပြုံးရှင်ရှင်နဲ့ပေးနေတဲ့အချိန်မှာမင်းကနာပေးဖက်နောက်လိုအပ်တဲ့အခါမှာငါလန့်ခေါ်လိုက်မယ်နော်လာခဲ့ပါလို့ တကယ်လည်းဖယ်လိုက်တာကိလေသာတန်ရောစီညာတတိဆိုတိကျောက်တော်ဘေးဖယ်ပေးရပါလေဗျာအဲ့ဒီအခါမှာသရမေတ္တာပညာဥရှိတဲ့စေရနာကောင်းလေးကိုထက်လိုက်စမ်းပါဗျာအိုမိသားစုတွေပြရတာကြည့်ရဟာအတိနောက်ကြတာကွာအတိနောက်ကြတာဟေ့ဒီအတိမျိုးဒီဓမ္မအတိမျိုးတာတို့စောစောကသိခဲ့ရင်ကြာလာပါဗောလားနေပါရောက်ကြောင်းတရားကောင်းနေအင်းထဲမှာအများကြီးအများကြီးတိုးလာနေတာ များကြီးပဲနေရာကြီးမှာမဟုတ်ပါလားမင်းတို့လေးတွေရှိလို့ဟေးတို့တဲမှာတို့အိမ်ထဲတွင်နေပါရောက်ကြောင်းအလှူဌာနဌာနကောင်းမှုတွေနေတာလုံနေတာကွာဝန်တာလေးတကွာမင်းတို့ရှိတဲ့ဝန်တာလေးတာဟေ့လာပါလိမ့်မယ်ဗျအဲ့တော့တခိုးရှိမှလဲကွာတိမှဖြစ်မှာဗျတတိပညာကောင်းဆောင်တင်ထားတာကတခိုးဖန်ဖို့လို့ပါဗျတခိုးလည်းဖန်မယ်လေ တတိယကိလေသာတခုတည်းအခုဖယ်ဖယ်ပေးတာဟုတ်သူကနိုင်တာဟုတ်ပညာဒုက္ခအပေါ်မှာလွှမ်းမိုးနိုင်တာဟုတ်အဲ့ဒီအတွင်းဒါနာစေတနာလို့သုံးချိန်ဖြစ်အောင်လုပ်ရတယ်လေမပေးခင်မလှူခင်လဲဝန်သားရတယ်ပေးတော့လှူတော့လဲဝန်သားရတယ်ပေးပြီးလှူပြီးပြန်တော့လဲဝန်သားပြီးတော့နေရတယ်အလှူပွဲဆိုတာတကယ်တော့လူဘဝအလွန်ပျော်စရာကောင်းတဲ့ပွဲတွေပါဗျာအဲ့ဒါမတိကြလို့ အလှူတွေလုပ်ပြီဆိုပကဒနာတွေလျှောက်လို့ကြတာအလှူထဲမှာပျော်စရာကောင်းတာဘာမှကိုမသိကြတာမောဟကဖုံးနေလို့အဲ့ဒါဇက်တွေပွဲတွေထက်လိုက်သေးတယ်အလှူပွဲတွေမှာတခါတည်းကမှာကုသိုလ်လေးကိုငွားမှာဆန်းငင်ဆန်းငင်နဲ့လုပ်ရတဲ့အထက်မှာတခိုးတွေအဖိထက်လိုက်တဲ့ခါကျတော့ဒါနာကမှောက်ကုန်လို့တာပေါ့ဗျာအကုန်စင်းနဲ့အရာရှင်းမှာအကုန်ကြီးအများကြီးပြလိုက်ရတော့တာလေပကဒနာတွေလေ ဌာနာပင်ကိုပြောစရာလွန်ကောင်းတာပါဗျာတရားရဲ့မေတ္တာရဲ့ပညာရဲ့ချက်ကြီးစမ်းပါအလုံးပြောစရာကောင်းတဲ့အလုပ်ပါဗျာဒါကြောင့်မလှူခင်လဲဝန်တာပြီးတော့ပြောနေပါဗျာငါပေးမှာကကာလပေါ့စင်းနဲ့ဒီလောက်ကလေးပဲရှိတာအလုခံရဲ့အင်အားကလည်းကောင်းအလုပေးသူရဲ့စေတနာကလည်းကောင်းသာသနာတော်မြတ်ကြီးရဲ့လည်းကြီးကျယ်ယန္နာမြတ်သုံးပါးကလည်းကြီးကျယ် ဓမ္မအင်အားနိစနေတရားလဲကျွဲဆိုတော့ရမှာကသင်္ကနံသံကနံကတိကနံဘီလျံကနံနဲ့နောက်ကလိုက်တက်တာမမင်နာလောက်အများကြီးရမှာပါလားမပြောဘဲနေပါတယ်လားဒါမျိုးဆိုဒါမျိုးတည်လို့ရှိရင်ရှင်တို့မရအောင်အများကြီးရမှာပါလားလို့ဝန်တာပြီးတော့နေရတယ်လူတုံးလူစေရောက်တော့လဲဝန်တာပြီးတော့နေရတယ်လူပြီးပြန်တော့လဲဝန်တာပြီးတော့နေရတယ် နေရောကလူလုံးတကွာဝန်တာတကွာပြန်တွေ့တွေ့လို့မဝနိုင်ပါဘူးကွာ
อะยังลาลงงาอกุลุงตะควาวันตาทาวันตาทาเปียนๆตวยๆโลมะวะเนบุเฮงาเตวันตาละเอริวันตาจิเมียวก็เนเรมะโลจิมุลาเปียดิวันตาจิเมียวเมียเห็นรู้ว่าจำมาอีเลก้าวเมียเปียสิชันตามุริเมียเมียเปียสิชันตามุริยอจำมามุริยะตุเมียเปียเออเนเรดิวันตามุญโลเลเมียเรยะหนออตะราปัญญาปิมิตรอุสิเด ตราปัญญามิตรอุสิเดสิรณะกองนี้ก็สิทธิ์แท้มาแท้ไปบ่ลงไปเลยเมียเปียสิรณะก็ต้องจริงเพียงเอาลงหลุดได้อปัญจรอายุหลุกอลูกันเพียงแต่ปกโกก็อยู่ได้ปกโกก็อยู่ติบาลิซาบาเมียนโนบาจิกินบาเมียนโนบาตําบทาบาอยู่ๆติๆเลๆซาๆฉิๆกินๆเมียๆนูๆเนี่ยติจาไปบา ตาตมิจุ้ยดาตอมยอเอ็นซาลุมะลุกว่าบ่ตาอลุปงซาบ่ฮอกบ่ตาลีตมิซาเมเฮมิซาเมกแวตมิเลตมิซาเมกแวแกตระนละกงนี่ซอกติบ่าวตมิเลยะตาลีเนาะอโตแท้ดาโตแท้ดาพุทธปัตตะวะเปล่าเลยมาบะตะเลเปล่าปานะตะเลเดียโตแท้นี่ดาตีทาลุกว่าดอกเปียกล้วยเนี่ยมีตาสู่อะจองปิ๊บไปดอก ก้าวมือเดียร์อ่ะอเมียยี่ตัวละวันเลยเนี่ยตาลีตระหนกงสาวที่ว่าองค์แควยาบิดาเนาะตมิเลตระหนกงสาวที่องค์แควตระหนกงตีด้วยตัดดับบันพี่เอาอาทุเดชเมียลูกันเทมาปาตาดาเด็กแควที่เราลูกันโวเสนาต้องนั่นเทตลำเปียจำเป็นอาซาอัติเชียยิโรเมียองจูปิดาเด็กแควเป็นงานต่างงานกันดีกันนะ พี่เลี้ยงกันนั้นเนี่ยเล็กตัวจะมามีนั่นแล้วไม่ให้ช่วยพี่ได้ถ้าอย่างพี่ไม่รู้ก็เลยชิมเอาอย่าโยกปกเว้ยตาลุนมีรถเล็กพงตะโกเด็ดเต็มปกว่ายานี้ก้องปกว่าคงก้องหนาเว้ยลุติลาลีสาวตีแค่ลุตระนกงเลยสาวตีแค่ลุแกติลาลีสาวตีบางกว่าลุใครบ่สาวตียาบิดาดีกว่าตระนกงดีลาดีวิกามาช่วยจีจามาเนี่ย แต่เพียงเพียงแต่เพียงเพียงนี่เดียวมาเนาะซอสว่าแต่โคโค่กันหรือยี่เกล่าตอนนี้จะชาติพิจารณามาเนาะซอสว่าแต่โคโค่กันหรือยี่เนี่ยละนั่นเองบุกงจามยาเลยมีตาจวดเลยมีอะไรก็จะนึกว่าจะจีเลยแต่ละบุยี่เนี่ยละเว้ยนอกจากมาเฮ้มาดูจีละก็แต่ละกลีจีละยาดาจีฮะยี่รู้ไม่ยาบาละมีอะไรบาละเฮ้ อัลมาติลาปาด้วยเองตระหนกบ่าด้วยเองเมตตาลมารีปาด้วยเองวิปัสสนาปาด้วยเองโปรลุตออกมาอชุริยะชี้แจงตัวเราว่าอย่าไอ้เอาฐานะก็เลยติขะตมะลันจองเข็มไปเข้ามาลบไปอธิติลาอธิสิทธานะอธิปัญญายะติขณะอัตตกิสันติวิญญายะ นิยกามะกวิตนาติลัตมารีปัญญาติขะธรรมะผิดเจนหากุกกิสาวะกามะก็ชาเจนที่ก็ลงมาหุบไปแล้วกามะนี่ธรรมะสุดาลิโกอายุยืนจีบายะกามะนี่ธรรมะก็อายุยงยาดาละอารมณิกะสิกจองยาดาละ อธิกาอารมณิกาสิกจังเวียเรนนามเวียแกเป็นเสียอุซาเวียตัดที่เล่นรถพิเศษค่ะตัดที่ดูปัญญาดูเกณฑ์เนี่ยค่ะจะรออวิชชาเนี่ยตัณหาอุสิมาปออวิชชาตัณหาอุสิจะเป็นสิ่งที่หากามะอายุเนี่ยก็พิจารณาเลยเวียกามะอารมณ์พิจารณาไม่ลงนอกผู้เดียวเดี๋ยวก็คิดเลยว่า มิลองซาลีพิจารณาไปเลยแต่ยังมติดหน้าอุสิบาอุสากามะพีอากงลงอุสามาดมีกามะอีเบียกามะเนี่ยมีอุสิเดเลกิเลตากามะวัตถุกามะลบะสุเรกามะอวิชชาอุสิเดลบะสุเรกามะกะลกิอายุมันละเนี่ยล้วนโลจนตั้มเมตตาเดียวตัวกิเลตากามะลุขอว่าเร ลกิคันดาสัญญาดีกว่าโลภะเนี่ยมีผิดแต่จองตั้มมีขันยะได้ด้วยจองวัตถุกามะลุขอว่าเรอารัมณิกาจองอธิกกามะลุผิดกองน่ะบาเนี่ย
मतिटन्ना उसीबा ओसा कामा भी डबा भी दारो मलोनो भो किलेता का पीवेचा ढोका आपु मिजा भी ओ मलोनो हु या को बिसी दे मलोनो भो या बिसी मलोनो लुले मलोनो भो या किलेता का पीवेचा ढोका आपु मिजा भी कोशिया रे पिसी दे कोनो मिजा दे कों पादा भी या अपुरी सिंह रे वानो मावा भी या मलोनो भो या लुई ये तैयार से तैयार लबा से का ऐसे महो भूया लु ऐसे छोड़ा का ले नियम यम लो ऐसे ठेना उपयोग महो भूया ने अपुर को लोमो नहीं पहचान नहीं ले जम लो ऐसे लो खोला या किलेता सोले अपुर को अन्नायु नहीं पहचान नहीं ले जम ऐसे लो खोला या तयो मति तन्ना उसी बा उसा कामा भी किलेता का पीवेचा डोका अपु मिजा भी मलोनो हो या और तड़ी पिन्या भी आकुना दिया उसा न पाले तड़ी पिन्या उसी बा उसा धमा भी ओ धमा रिप्य कमाई या धमा भी द्वारो कोटे तोंये तिला धमारी पिन्या देखा धमा भी ये ने तोंनो मा तिला भी यं तों में तिला भी वो आयुर्य ने ने तों में तमारी भी यं ने तों में तमारी भी वो आयुर्य ने ने तों में तिड़ा डे तिज़ियो तिज़िया आयों ले लियो डर लोल लोटे भी उप प्यांग प्यांग दाने जा बंग ले लियो तड़िसे न्याने विपदना शू पिरोमा तों में सारा भी पिपे वट्टा भी पिपे नीरा भी पिपे जमाई भी पिपे आलोहा तदेन्या लेटे वो याव तायं तिखा लंबा पाऊंडे वो याव ताले भया अपमारी नत लंबा रिचा तदिया वो संगो तिला तमारी बिन्या तिखा लंबा पाऊंडे याव तारो रा तदी बिन्या उसी बा उसा धमा पी दावा ले जान पवारे मार्टिन्या इंबा ओ ममीरा ने मयोरा पाऊंडो तीन ने मपोरा पाला रो रावो या पवार्थ माटी ने बा चांता इम्या लु अने नौ मसारे न्यारियों यो द्वारो ढूँका गानी चांता पोला रो रावा लाभा पोला रो रावा भी लाभा पवार्थ माटी ने बा चांता इम्या लु अने ढूँका टोंगी चांता पोला रे स्रोले तो आज से कौन आपोया किलेता ढोंगी टेटी निंगला जिला टे एजांगला जिला तो आज से कौन आपोया तले लाई सोचा मैं मति तन्ना उसी बा उसा कामा पी किलेता का पीवेचा दुखा अपु मिजा पी तड़ी पेन्या उसी बा उसा धमा पी अवाते मा तीन्यं बा चांदा इम्या लु अने मति तन्ना उसी बा उसा कामा पी किलेता का पीवेचा ढोका अपु मिजा पी तड़ी पेन्या उसी बा उसा धमा पी पवाते मा तीन्यं बा चांदा एम्या लु अन्ने आप्या आयों काम को आप्या आयों काम को ने तो दुबा भैया अविजा चन्ना लेते यावताय आयों आबा काम आयों ने भैया तदिन्या लेते यावलाय तमा आयों ने भैया तमा आयों ने भैया तदिन्या बामेशोय
เนี่ยเนี่ยเราไม่ธรรมดีเลยเปล่าล่ะเลยไหมเนี่ยเด็กสิโยเนี่ยจะสิ่งเลี้ยวยุติยาสุรเนี่ยเด็กสิกาเลนันเดียสุรคุปเชคุปเยคุปเยคุปเยตัวละเนาะอะไรส่วนที่อายุว่ากามามาหุ่นตัวเนี่ยธรรมะอายุพิจารณ์ธรรมะอายุนี่พิจารณ์เนี่ยโอ้ไม่ปงเดี๋ยวมา ดูดิส่งไปทารีอาบุตรเดียส่งเดียโนดิอาบุตรเดียส่งเดียโนดิตัวสิ่งเล่มก้าวนั่นเล่มก้าวยาตาเล่มก้าวแต่พี่แม่อธิมาอธิพบยานิจาระคุยโรจวดโตยังงงรู้ว่าลูกเอเยเปียตุลุดูระเด็กกังโกจาระทำเสียดิเล่ทำอยู่ก็มาติดหน้าอุซิบาซาระเต้าท่ากามาพี่ปอยา เดี๋ยวสาธุที่อาตุโรจะมากามาดีเว้ยมีนุสยาดีเว้ยมาติดดันนาอุสิบาสาระตัวถ้ากามาพีกิเลสตาก็พิเวชะทุกข์อภูมิสาพีเราลองสาธิตพิจารณาไปเลยเดี๋ยวที่เชื่อลุยมีสิ่งเนี่ยจีไรต่ออาชินเลมะเก่าอันนั้นเลมะเก่าอายาตาเลมะเก่าสุรา อัตุบาปวารุวะเลยเด็กก้าวหน้ากูธรรมะอายุมีเพียรตัวเดียวอ๋ออันนี้สาชุลวะเลยเด็กก้าวหน้ากูวิปัสสนาอายุมีเพียรตัวเดียวเดียวปุ๊บเดียวสุดเดียวเราเดียวมังการเนี่ยอดีตเนี่ยมังการเนี่ยปัญญาเนี่ยจีรารุษีเนี่ยอัตุบาภาวนาปัจจัยธรรมะอายุเนี่ยเพียรตัวเดียวอันนี้สาอันนัตตาอันนัตตาลุชุจียาวิปัสสนาภาวนาเนี่ยอายุเนี่ยเพียรตัวเดียวเดียว แล้วตัดที่เป็นยาอธิมติจันนาอุสิบาสาระเต้าถ้ากามาพีถ้าที่อภิสุโนติโกเบคุยโรจดโตยังงงโนเดยังงงโนเดเปล่าละวะยากิเลสตากะพิเวชะทุกขะภูมิสาพีหลังจากที่คุณพิจารณาเลยอรุยะติยาดีสิจารุเมสินเนจีไรดอตัดที่เป็นยาอุสิบาสาระเต้าถ้าธรรมะพี ภาษาเนี่ยทราบผมไม่เพียวเนี่ยสิ่งนี้ทำซาจิมผมสิ่งนี้ทำมาซาจิมเสร็จลงมาไม่ใช่ที่ทำมาที่จริงกันทำมาไงเจ้าธรรมะอายุอัตุบาพิจารณ์ต้องมาพิจารณ์เปลี่ยนเลนตัวเดียร์นิสัยอายุนี่พิจารณ์นัตตาอายุนี่พิจารณ์สัจธรรมธรรมะพิจารณ์ตัดที่เป็นญาอุสิบาสัจธรรมธรรมะพิจารณ์ ตัวเดียมาตีนิบาชันตาเอเมียลูอันเนตาคุยดีจุดดียังกองนี้ใจเดียสานี่ปฏิลบโยดาวะกันดูใจเดียสาตัวก็ไปจีบเอาผมยาสาวนี่จะมาเยี่ยมสาวิกิสากองกองนี้เช็บโยตาเร่โอ้อวิจารณ์นั่นเลวตัวเร่เลยชาวบ้านที่เล่นกันกงตะกวากงตะเฮ เชื่อเปล่าแล้วก็อาศัยกันเลยเดี๋ยวฮะตัวก้องหน้ากว่าตัวสาเลเดียสาดาวเดียฮะกิเลสตาเกะพิเวชะทุกข์อภูมิสาพิมันลงโลกอย่าอภูริไว้หนีวิญญาณกว่าก็ปุรังลงนี่ได้วิญญาณทุกข์อภูมิสาพิเศษตัวเดียวเอ้าเราคุณอาเปล่าเดี๋ยวตัดที่นี่เราอุตส่าห์ปีเรามา ติลาพี่เนี่ยสาวอะไรเปล่าติลาพี่บอกอายุเรียนเนี่ยตัดที่ยังอุ้ยสาวสาวอะไรเปล่าตัดที่วันเรียนเรียนตัวพี่รอดละมารีป้ายเนี่ยสาวอะไรเปล่าเนี่ยยังเรียนอายุมีรอดสุดสุดเสร็จอายุมีรอดละมารีป้ายเนี่ยสาวเรียนละมารีป้าบอกอายุเรียนเนี่ยสาวเรียนเอาไปพัฒนาชีวิตสาวอะไรเปล่าตัดที่ยังอุ้ยสาวมีรอดติดเด็ดติดใจติดยาสัตว์ต้องเสียเรื่อย ยุติยาเรนอ่ะที่ได้ที่สิ่งนั้นได้ยังเหรอที่ยาอยู่ที่ยาเรียที่ยาที่สัตว์เสียเรียยุติยาเรียเหรอคุเพีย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 นิสารีนอนิสารีนิสารีวิปัสสนาชีวิตนิสารีเปล่าที่มันสารีเปล่าตีลาอาสมารีอาวิปัสสนาอาเรียไม่ตัวตัวเดียวเลยสุดตรงตรงเลยเดียวเลย อีกาตัวทำไมสายอะไรจังอีกาตัวส่งพงไปอะไรจัง
Nipa amya yoya balu yi Tau nena bo tana wu vya Mutong je le Tati nya usang ba Tikhatung ba lanjong ken ba Mepo nipa ute ba Solo Mepo nipa niya Alon tane lukshin ni da wu Tutumi sara nipa ni tao sara vya Mepo ni tao sara vya Tamiu go Lui ayai daya zay lo kora Kogo ayai muka bima li Long yang lo bima Ape me yao yao la long ang tu lo bima Tandiya we sinya ma miyo madwa yao la long jo ang tu lo bima Toka apuri bridiwa apuri long jo neva ang le tuwa kong lo bima Nape zon dukhari ba long dwa ang tuwa san sang bima Along long jo ne san ari pita ma le Tayo Nipan tong le te le, Ika do tamin saya le yong nipan amyayo ya balu yi. Ika do songpong peya le yong nipan amyayo ya balu yi. Tang lo tong la bia, tang lo tong la bia. Siwe le ka tang le paishan peya, tang le po ka peya, tang le bisi yama po bia. Yerana le sote, yerana le kao te, Ting teromnya piwe ma ayam ayam di tua biru. Ah, tak tahu ni, mayau ni bula kami ada di sisi loro. Wah, pasal kau yang kau lupa jual ini dia. Tiap malam zapi we ma ayam lewat lesa jalanari. Wah, tak tahu ni tua sisi tele. Kami lupa we kusar tak tahu dalia. Tak tahu nani tua sisi biru. Tak tahu tua biru ma. Nipang tua lalu berbeja mana dia dah ro. Tahu tadi yang usang ye. สัตว์ทั้งหลายมันยาวจ้องเบียร์ไอ้ยองก้อนเนื้อสัตว์ทั้งสัตว์ดำมาลบบ่มหันในสายมันลงจงด้วยสายเจนตั้งแต่เอาไว้เสียมีอะไรไปแล้วมีแต่ที่เป็นยาอุศิบิโรสามเอชวยลงจงด้วยสายเจนนี่บ้านไม่พอเนื้อจะนี่ตัวบีบีสาหริยาตัวบีบี ตาลีเลไลโซจามะมติตันนาอุสีบาสาระตัฏฐากามะพิเกเลตากะพิเวชาดุขะอปุมิสาพิสติปัญญาอุสีบาสาระตัฏฐาธรรมะพิ ปวารณ์เดมาดีนิยมบาชันดาเอมยาลุอันเนมติตันนาอุสีบาสาระตัฏฐากามะพิเกเลตากะพิเวชาดุขะอปุมิสาพิ ตติปัญญาอุสีบาสาระตัฏฐาธรรมะพิปวารณ์เทมาดีนิยมบาชันดาเอมยาลุอันเนยะคุเลลงนังเลลงลงจงเอมยาอาอาศี เอลุสัตติบอกว่าเอลุสัตติพิมพ์บอกกามะกามะก็ได้อารมณิกาพิจารณ์กิเลสตากามะตุจังบลูกามะโลขอกันอันดับว่าเนี่ยขณะที่กามะโลขอกันอันนั้นเลยอวิชชาตนาจังขอกันอันดับว่าเนี่ยอายุงาบ้าหูกามะโลขอได้เลยอารมณิกาพิจารณ์ลบะโมหะจังขอกันอันดับว่าเนี่ยแต่ที่เป็นยาอุศิลายนั่นแหละธรรมะอายุงี้เว้ยเนี่ย แกลูกขันธ์ละจีวะคำว่าสบายมือยาจะเชียร์ยาเชิดเดียร์ที่วันเรื่องกับกฤษดาเดียร์ที่ที่ขันธ์มากุตุมาพิจารณาดำเนินดำมาไม่มาป่าวบุญยาเฮ้ยจะดันหาอุศิเนียนรอดโกลงกามาอายุมเชลเมียยาแต่ที่เป็นยาอุศิเนียนโกลงกุตุอายุดำมาอายุจีเวียยา ที่ขณะนี้หากที่เกิดเราคุดตัวปานได้รู้ธรรมะเต็มใจแล้วตะโกนคุดตัวพิเคราะห์อภิวาปาร์เดขณะนี้ว่ากบามาคุดตัวยากุนอจวาสุนเพียรขณะนี้คุยยาท่าดาวา
ตรงสันนักวัฏฐาสิเสจีวันกุตุมะเพียนนะสุตะซุมะมะปาวะหุยะสะเปนอมวยจินตะเลเตตวาอะเยอัตตาอะโจอโยจินสีอัญโญณะลงอะเตอะเมอะเพียนอะสุอุมะอุเตนอะสะเตอะสาหังอุนะเตเจตะเลปีตุยชุยอะสีเกเมยีสีจิตะรุณะสีจิงเกสะตรงสันนะสุตะซุจิสาจีวาตะซุจิสิเสจีวา กุตุปิมะเพญนะตะซูมะมะปาหุยาสะเปญเลเบสิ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 ชิเตเลเตเลเบสิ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 ดิตันปัญญาตันตริวริยาสุสัยปะจิมปะมะสะปะจิบะกะมารีปาวนาตินตินเตเตลั่ละปาวะผิดไหนเนเปียกุขะนะสิไปเนียกุตุปันไดเปียดิขะนะยะอะลิสะเปญโลจิเตเลเตโลสะเดอุสาวยุปปะระมะคเวปิโรมา อ๋อถ้ายุติญาณดีแห่บากล่าวมาหมอผู้แห่ยุติญาณดีแห่อาจารย์อย่างผิดตาแห่อาจารย์อย่างผิดจินสีเป็ดแห่ผิดเป็ดแห่คุเพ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 ในตอนนี้ล่ะดีแห่นิสสารีนิสสารีนิสสารีวิปัสสนาชุยะฉิเตเลเตสารีอุสาวิปัสสนาภาวนาตินตินเตเตละละบาบะปิปิวาวายันไหนเนี่ยเปีย ถ้าอย่างตัดที่เป็นญาอุสังโฆเนี่ยอาเนเนี่ยที่กุตุปันเนี่ยจริงๆกุตุยากุญแจเต็มเนี่ยนี่แหละเดียบยาที่ขันนักกุตุยากุญแจเต็มยานี่บาลีบยาไม่ใช่นี่บาลีบยาทุกข์อะไรวาสารมาขันยาเด็กเองกิเลสามีดีลองเมตตามาขันยาเด็กเองเมียยาเอาเนาะจุดสับเป็นมาพิมพ์มาปอบยาเพราะว่าอันนี้เดียวอยู่จะมาพิมพ์มาปอบยา วัดเสนาเลทูดูบาเบอวิสัยยากามาอายุนี้เหรอสุดาวะลอยลอยพิอระอวิสัยดันนาเลเทวยานิมาตาอวิติหากามาอายุบาเชียนฮันวัดเด็ดติงันดาวมากามาเพยยอดตัวเด็ดปัดตีเรอวิสัยดันนาอุสิยังงัดงันเลลาเดะงัดงันเลลาเดะลูกชายลุงเอามาแต่ส่วนตัวกามาพิอระมาเลยแต่ที่เป็นยาอุสิยโน ธรรมะดีเปล่าทีละตัวจอมธรรมะที่ตัวจอมวิปัสสนาตัวจอมพิเดธรรมะอายุนี้เปล่าแล้วลุยเอเยเดียสิเดียสิที่พิเนนกุมาเอเยกิเบตัวมาบ่เปล่าตันติยาคีเปปงจันนิตวามิสุระเลปัตนาเนตุเรียปกโกว่ารอเชิญเชิญเลยตบะเป่านาเลว่าเดียเปล่า เดี๋ยวเอาไว้กันเลยว่าเลยอายุยืนยาวไม่เป็นไรส่วนยาเม่มาติดดันนาอุสิบาวัฏฏะเสนดากามาพิเกลิตากะพิเวชาดุขะอปุมิจาพิตติปัญญาอุสิบา วัฏฏะเสนาธรรมะเพียบปวารณ์เดมาตีนิยมบาชันตาเอเมียลุอันเนยักขุเลลงนองเลลงลงจงเอเมียอาอาศิไอองตะโกลงและกุตุยักขันจีเป ก็ยังจะเล่าชาวชีวาองค์ยาธรรมดาเรื่องนี้สามีพิจารณาเรื่องลุติยาอัตเวก็ต้องมาพิจารณาบ้ามันชิวยาโนเองเนี่ยมาเองเนี่ยมาอาบุลุกเดชุตากุณาตัวเดอวิสัตถนาเลยอุนิราบยาตุอุสินิราบยาแต่ที่เป็นยาอุสิยังมาอาดาโรลุกชุตาเลยไม่ชิวาอุยาเพราะว่าเนี่ยยาละเดียมาบาบยาอายุตัตนาเนี่ยดุขะจงกะกลิมา แต่ที่มีอาชีพทำไปแล้วมาในรายที่ฐานะฐานะและลงชงในฐานะพี่เอาที่ขาดตรงว่าเราไม่จำบ่ในรายเด้ไม่พอในบางอุตัยมาติชาโลตัตมีเรื่อยๆแล้วฐานะเสียๆพี่เอาตาจีรอกุศลเปียบๆพี่เอาช่องคำมาจุ้ยนี่รอในบางอย่างช่องเสียสละคนนั่นแหละตัวบีที่การนาฬิกาเลยกุศลเปียบๆมาจุ้ยนี่รอที่รัฐมารีเป็นอาญาเสียเปียบๆพี่จุ้ยรอ นับเป็นช่วงปีสี่เดียไม่เพียรตัวอย่างแล้วไม่ก็ไม่บุญได้พักนี่ไม่เพียรเนี่ยวิปัสสนาชูอง
อ่ะไม่ก็ไม่ปุ้งเนี่ยไม่ปิดเต็มคือวิปัสสนาชูญาติเลยวิปัสสนาชูญเป็นปรมัตถ์ญาณในไล่อ่ะดิปิสิมาชื่อเนี่ยยุคเตยอ่ะไม่มาชื่อเนี่ยยุคเตยมะไคเมรุเปียงแลผ่องเปลี่ยนตัวไปเฮ้อนิสสาอนิสสาตะเกเล็ดด้วยจ่าล่ะเนาะธรรมะอติเลยเนี่ยชื่อเนาะตรุก็หันจ่าเลยเปียรู้บ่ว่าญาณมาปิญาณมาผิดอ่ะ พุทธะปัตตวันผิดอ่ะตรุยะยุนัตถะโหเปียกุตตวะยะวันเต็มยะเลยเปียอ่ะไม่ปุ้งแท้ไม่ปิดเมสรเราไม่ปุ้งแท้ไม่แท้ได้เห็นวิปัสสนาชูเลยยะได้เลยเปียปิสิมาชื่อแต่ยุคเตยอ่ะไม่มาชื่อแต่ยุคเตยอ่ะอโสมยะอโลมะละนี่มะปามะปัญญะจองอนัตตาอนัตตาอ๋อตะลงตะลงยะได้เปียอะระภิกขังมาไม่ก็ เช่นเดียวกันในสัตว์มาเทพหรือมาเปิดเนี่ยตัวเปิดตัวสุดท้องตีเลยเปียอีกแล้วปิสิมาชีเดียวเดียวไม่มาชีเดียวเดียวเรียนมาใครเมียกูอันนี้สารนองตัวเส้นเยี่ยเรื่องอุปัตนาภาวนาคำมุอสมิยานิมาปารุมเลยมาไปบุเอลุนนองตัวเยี่ยเรื่องภาวนาคำมุจังนิบานมียาโยยาบาลุยเพียตันดาวูเปียต้องเนี่ยนะโบ อ่ะไม่ปงเด็กพักในตัวเปียเด็ดว่าเปียตั้งมาเลยเปียแต่ดิญญาเนี่ยไม่เปียเด็ดว่าตั้งนะโบเปียอุปัตตนาเนี่ยอุปัตตนาติขัดตรงมาที่มาปาร์เลยเปียนิพพานตั้งในนะโบเปียเดี๋ยวคุณนายเปียเด็ดมีท้าสุดที่จุดอะไรอีกแต่ตัวตาเด็ดมีเด็ดจุดอะไรจงดานาที่ละบาวนาคุตโตกามูจาวนิพพานมียาโยยาบาลุตั้งหน้าอุตุสัพพิจาวาเปียเอ็งเนี่ยมาคุตโตยากุเนี่ยติมียาเนี่ยบาลุเปียเจ้าเนี่ยมาสุลบาเปีย เช่นเดียร์ตุโรดีเนเนลีเอรูดัตตะกับพมาลมันมีอาบุกุตัวยาวเนี่ยติชิเชลอนเนี่ยเปียติมยาลอนเนี่ยเปียแต่ยังเนี่ยมาปีกูไปแต่งปีนี่มันมาเล่นเนี่ยมาพูดจะตาเปียวได้เปียตาตนาจอมเลยเปียแล้วอะไรไปมาเล่นเนี่ยพูดจะเล่นตาตนาจอมมาเปียยานาจอมมาเปียแต่ยังตาตนาอย่างนั้นเนี่ยด้วยแค่จงแค่กูชี้เดียชี้เดียกูตีเป็นยาชี้ยาท้าเปียกูเล่นลองเล่นลองเอาเด็กตานะเนี่ยตระหนกตองตีละ เลยมิตรสาเรตมารีมาขานาชิญญาเนชุดตรงตาสมพยานนั่นนะวิปัตนาเพราะว่าเนี่ยกุตุเสด็จมายาเรนเนี่ยเป็นนิมมะมิชิจิยาบุเหสุระสมพยาเจชาบิโรมาเอียธาคุตุงามุพยาชิมาสัพพิองสะเอียวันนอมะจุคุตุงามุสมะสมมะพิมณีสิมะสมบุสมะเอ็งเนอเฮ้ทุตันปิยาเตียชาเรตันปิมะหุบุเฮ เช่นเมื่อยานเนี่ยเป็นเนื้อกุฏงามีว่าเปลี่ยนสุเมียเป็นเนียมละสงฆามาตาสุดตองเมียเปย์เอ๋อเราเนี่ยอาเมียติยังเลยเดนิดายาเรียกุฏุริโกเปลี่ยนตัวจีสงเนสวยันตามันตระนังกิสามีว่าพยาดูวิโรดูวิโรมาโกรัยเดนิดาพิจิณจุสะอัตโตเตนิบังอุเตธาเดตานะนิบังอุเตธาเดตระนังกุ นิบังอุเดธาเดตมารีวิปัตนาภาวนาเก้ามุติยาเดียกูยุติเนี่ยโนบิโรมาเนี่ยโนอากุยาหุสิกะปายพยาตันนิดาเจนต้องทาเรเดตอปฏิปัติยาโกพยาธรรมตระนังกิสามีเมียมาละลาบาบาเทลุยาลาโปพยาเอียธาตุมาเปียเดตมันตระนังกิสามีอาทีเนเจเนติยามาปาติโพพยา ลายหนังเจเนปันได้ไม่ชิดเลยเปียตเนตตาบ่ยันนี้กูจูว่ายันนี้กูตัวตัดตาบ่ได้เอียวันการนี้เจอตเนตตากูเจนต้องเนตานะตระหนักองค์ที่ลาตมารีผู้ปัตตาปาร์ตัวบีเปียธรรมันตระหนังกิสามีว่าเปียตเนตตาพิจิณจูซาอัตถุทาร์เนปังว่าไม่ใช่มาเปียอุตเตวิลุทาร์เดธนาตระหนักองค์ที่ลาตมารีผู้ปัตตาเดียกู กูเกี่ยวหุ่นสิกับไปพยาธิมาพิบัติพยาดังนี้อาเมียตินะชิโก้เลยนโมธรรมดาตบิดอดีตบิดอมาโกรันเอียธาจิมาเอียวันเจนที่ตัดมีจุดอะไรต้องมาที่ลาตมารีเป็นยาลังจังเข้มบิคามาท่านาสิสิพี่องค์ช่วยแค่เด็กพี่แค่เด็กไม่ปงแต่ไม่พิจารณาต้องมาอุปัตนาชูบิคามาตาพี่แค่เด็ก เพราะว่าเนี่ยเด็กกูตัวเบาลูกแค่เด็กเอกาดมีอันนู้นจะจูซาเปลือกอัดถอดเด็กก้ามุเตียก้ามุสังอาเมียเตียอายุที่มีอันนู้นเนี่ยช่วยสิโคบายพยายามเรียบยัดแต่เรียบยัดสิโคขันทัยเตียธรรมะมุตงเจเนตัวเด็กกูตัวเราอาลุงสิโคบยายาเรียบยัด
ไอ้รถไถตันเนี่ยบวชอย่าลงมาไถตันเนี่ยกุตุฤณีได้นิดด้วยกาวจุซะอะทุ่งหน่อยเลยจะปะสีกงตรีรู้ที่ซอชักท้าอปาริชินพะ ကဆုံးလာပြီဗုဒ္ဓနေဗုဒ္ဓဓမ္မတန်ခါပူဇော်ပွဲမှာပထမညမှာဆရာတော်ဓမ္မဗန္နာကာယိကယောဆရာတော်ဖျားမှာလူဤအရေးတရားစိတ်တရားတော်အာရှင်းမြစ်ပေးတာကိုယောတိစွာနာကြားခဲ့ရပါတယ်ရှင်ဖျားဆရာတော်အရှင်သူမြတ်ဖျားဆရာတော်ဖျားကြီးဓမ္မပူဇာနဝကာမကိုဆက်ကလှူဒန်းခွင့်ပြုတော်မူပါရှင်ဖျား เสียรพยาอีอีหลุดั้นหมู่มาเสียรพยาอีกัปปยะการกาภิอุสูตุยะมาสร้างยะปี้หวานยันลีซาสว่าปัญจาปาริชินปฐมอุสวา ตาตุตาตุสลบียินนี่จั่วลาเตียรณายะหันศีลูคุณเนี่ยตามดีเมียมาหลุดั้งหวีหลุดอ 34,000 นมัสการสุตตังนาบาปันไดอุเตจิภิเตเมผ่อในปังวติกาถาสุตตังเยมานิพพานเมยติขันเลยบวชตันเตยามาอตวินสิกกองอเปญไม่กองเมอตรีโพเลสุตตังเปยาบาเลทุกอะเพียงเนาะบวชเมนกวินเจอองลุบไปเดปัญญาเสตยาหาทุโลอัปปะเลบวชเมนกวินจีนโลชิยกุตตุยากวนตึกเนบาเล อาโบ
ကုသိုလ်ရလုံးလေလောက်တဲ့လောက်တဲ့ကျွန်တော်တို့ဂျမားတို့စာရတောက်တာကုသိုလ်လောက်ပဲရောင်းလာဝဲတာကုသိုလ်လောက်ပဲမိသားစုတောင်းဟာကုသိုလ်လောက်ပဲလေကုသိုလ်မြင်ဝင်ကျဲသွားရင်ကုသိုလ်ရလက်တဲ့တိတ်များတယ်ဗျာဒါကြောင့်မြင်ဝင်ကျဲတယ်ညာပညာထက်ထက်မြန်မြန်ပြေးဆောင်ဖို့လေသူစုတောင်းပေးပါဗျာဆောင်ရတော့အမြဲပေးတာပါဗျာ ကိုယ်လုံးတဲ့ကုသိုလ်သူများတွေလည်းအများယူကြပါစီဗျာကုသိုလ်ရဲ့တန်ဖိုးကတည်ကြည်လုံးလို့ပါဗျာကုသိုလ်ကဖို့ရသူတွေမှာကုသိုလ်ရဲ့အကျိုးကိုအများကြီးခံစားခွင့်ရရှိသွားကြပါပါဗျာဒါကြောင့်အလုံးလိုက်ဆိုကြမယ်အရှင်ဖေရတပည့်တော်များတည်ရနာတုံးတန်ကံကံရဲ့အကျိုးကိုတယုံကြည်မြတ်လို့ အာကိုကြရွေ့ပௌဒ္ဓဓမ္မသံဃာသုံးဖြာသံဃာသုံးဖြာရတနာကိုမြတ်မြတ်နုံနုံပူဇော်လိုသောကြောင့်၎င်းဘဝခန္ဓာပစ္စည်းဝတ္ထုဤအနိတ္တရာကိုထောက်ယူလိုသောကြောင့်၎င်း ສະຫນະກົມຕົງບານນິດຕະກວດຊິປາຕອຸບົກຕິລາໂກກາລະປັນຈາຍະຈັນຕົງສາຕິຕິລະຍິນສາຕິຕິລະຍິນທໍາມະຕະເບນສາຕິຕິລະຍິນອະມຍສົງພິດຕໍຕະຍາອະລຸ ပဲလူကြပါကုန်၏တရားယရနာကိုယုံယုံကြည်ကြည်နာယူကြပါကုန်၏အရှင်ဖေယတရားယရနာအာပူဇော်သောအဖြင့်ဓမ္မဒါနဓမ္မပူဇာလူဘဝတ္ထု အရှိစုတို့ကိုလကောင်းတရားယရနာအာပူဇော်သောအဖြင့်ရစီမီသံကျက်ဆက်ပန်းနေရာတိုင်ခင်အရှိစီတို့ကိုလကောင်းတရားပွဲနဲ့ဆက်ဆက်သမျှလိုအပ်ရာရာ လူဘဝတ္ထုအဆုစုတို့ကိုလကောင်းစေရနာတုံးတန်ချမ်းရံလျက်ရှင်လန်းဝမ်းမြောက်စွာမဖို့နိုင်ပါဘူးဤမှန်၍လူတန်ပူဇော်ကြပါကုန်၏အရှင်ဖေယဘုရားဝိသ ကောင်းမှုများကိုလည်းပျော်ပျော်ရွှင်ရွှင်ကြည်ကြည်လင်လင်တတ်တတ်ကြွကြွဆောင်ရွက်ကြပါကုန်၏အရှင်ဖေယရနာမြတ်သုံးပါးတို့၏အေးမြလာသောလုံကြုံလာသောအယိတ်အဝတ်တကို၎င်း သံဃာတော်အရှင်မြတ်များ၏မေတ္တာထက်အရေးအဝတ်တော်၎င်းယုံယုံကြည်ကြည်ခေါ်လုံးကြပါကုန်၏အရှင်ဖေယဖြစ်တိုင်းပြည့်ရခန္ဓာမစဲသူပြောင်းလဲကား ဟောပြံပါခန္ဓာအနိစ္စခန္ဓာမစဲသူညင်းစေကနိစ္စပါခန္ဓာဆင်းရဲလာမိမိအကြိုက်သူမလိုက်နိုင်မကြံ့ခိုင်ပါမပိုင်တာ
Kanda anatta. Ito kanda ashi. Nye aunchiwe. Pawanakule. Nalong tuan. Pwamiya bhagong I. Yene yakut. Nini nyanya. Pamsuwe. Wamiya wanta. Chichi len len. Aung aung mien mien. E e mia mia. Pilo ato. Kuto kong mo. Suzu pien. Tato ten sha. Meswa pia alagao. Tia yirana alagao. Ariya tanga kongo. Ayong biu yue. Tangaro alagao. Lemia koyo. Puzo java kong I. Ashen paya. Ikamu miyajam. Sinye katein. Apu katein. Lanyin ya pshita. Anyin esong. Achanta song. Akau miyasong pshita. Naiban chanta. Yado miyako. Lwai kudo achin. Le miyando. Ati nyan pshin. Lwai kuku. Mye ma piya pa lo kong I. Yakubo wa ma le. I kong mu jang. Atuin apa. Ta shi te me. Peyang antare. Anang ashe. Ata ashi. Acho ache. Asho atwe. Yoga virana Thailan seya Tung lau seya Anyo miyo do ma Kien lo yue Ko I chan ma chen Se I chan ta chen Nyan bi nyatu bwa chen A chan si ao mien chen Asa shi jen, ee chan jen niya jen, asa shi to, kaunjo chanta, nyo miyo do ne, pi saun, ji pwa, to te ya ba lo kong I, chan jen mama, chan chan ta ta, Akuziya pshita Tova ahni Kaumu teya miyago Nise ni tai Dwe chau ni cha Lokkai ni cha Longan kisa Udamiya nai Ati nyan pshin Tho pao ye Dhani tachya Dhubwa la'au Chusa Atau naya balo gong I I kong mu jang Naiba miya umi Sik chanta jang Dute jang pshita Ayaya aku yado Pinya shi Dura kaundo nenda liyem. Bawa dae. Dwe chow. Paung ten. Satsangya balu gong I. I kaumu jau. Naiba meya umi. Thu chon to. Tha miya to. Nenne to. Sanche to. Jīmātā, lēmyāntā, āyāyātūpāvnāyāntā,
ญาณปัญญาอธุรเนี่ยปวะไตปิสงฤทธิ์ปวะตันเตยะตะชอกปวะตันเตยะตะชอกด้วยจုံละตะโตปวะขันธะอะเคอะเคอัจจะอะเตอะชุอะถุยอะเมียวๆโตก็ Lima chuan chen do a ti nyan pien loe loe ku ku pi shen nai bi le yen a po ta ao pa wa a ni chan ao a tong cha yue ni thai ta to pi nya shi su ra gong ta le yen ตัวใดพิยาปลุคงอิยะนิยะคุวันยะวันตาจีจีเล่นๆอ้าวๆเมียนๆแต่ๆจั่วๆเอเอเมียนๆจุลอัตตภาวนา กุตุกาวมุอสุจุอิอภูบากะโกอมิอภะอภูอภวะเสยาตมะนกอนัมยะมะเนยักขีลาจาโตตริตะอปังสุราคังโตโกอมุทาเย ตมเสตบงเจริญเลยคงดอตตวะอปองดออาอัญญะอัญญะเปวิงวะบะคงอิอัญญะยะฤกุสัยนะเพียชันตะอิเมยะจะบะสิคงตะรี Chanda Zwa Phin Siyaro
Tadu, tadu, tadu.